จิตศรัทธามาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ คนจะงาม งามน้ำใจ ใช่ใบหน้า คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปถากสันนิบาตตานเข้า ปี้น้องหมู่บ้านเฮากู้หอหลังคาเฮือนเนาะ วันนี้ก็มาปบมาปะกั๋น มาฟังในรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งบริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนเดิม ซึ่งตั้งอยู่ตี้วัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกับป้อออกศรัทธาเหมือนเช่นเคย วันนี้มาปะกั๋นตรงกับวันศุกร์เน่อ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันตี้ 4 แล้วเน่อ ญาติโยม ธันวา วันพูกนี้จะเป๋นวันตี้ 5 ธันวา วันปอแห่งชาตินะ วันนี้ก็เป๋นวันศุกร์ พูกวันเสาร์ พูกมาปะกั๋นอยู่ วันมงคล วันชาติของเมืองไทยเฮาเน่อ วันพูกนี้ก็เป๋นวันตี้ 5 ธันวา เจิญศรัทธาเนาะ ทำคุณประโยชน์ พัฒนาตี้หั้นตี้นี่ ก็เป๋นวันตี้ 5 ธันวา เปื้อเป๋นก๋านถวายพระราชกุศลเนาะ แด่องค์ในหลวง ร.9 นะ ร.9 อ้าว วันนี้ ซึ่งก็วันพูกนี้ก็จะมีก๋านทำกิจกรรมอะเนาะ ไหว้พระฮับศีลโยงเข้าบาตรนะ เอาอกเอาใจ๋อี่ป้ออี่แม่เขาตี้ไปวัดไปวาบ่ได้นะ ก็มาทบทวนเนาะ ทบทวนบทย่อกุณหยังต่างๆ นี่กะนะ กำเล็กๆ น้อยๆ โยงเข้าบาตร โยงเข้าพระเจ้าก้านี่ แล้วจะปั๋นศีลหื้อนะ ศรัทธานะ ปั๋นศีลหื้อทุกวันเสาร์เอี้ยกะนะ อ้าว ก่อนจะเอิ้นเอ่ยไปตังสถานีวิทยุต่างๆ ตี้เปิ้นมีบุญคุณแก่โสตประสาทหูเฮา ตี้เฮาได้ฟังหังเปิ้นนะ กันมีเปิ้นลิงก์สัญญาณก็จะบ่ได้ยินกั๋นแล้ว ตุ๊ลุงก็จะได้นำไหว้พระกั๋นเน่อ ตื่นกั๋นมาแล้วบ่ หลวงบางหลวงโอน แม่บุญพิน เอา แม่บุญพินนี่เปิ้นฮอมปัจจัยมาคูณ 100 เอ้ยว่า แรงเบิดเน่อเนาะ พระอาจารย์เอาหลักโตย 100 ตุ๊ลุง 100 ยินดีแม่บุญพิน สะพานบุญ โรงพยาบาลล้านนา เอาละ ต่อไปจะได้ไหว้พระกั๋นเน่อ ศรัทธาเน่อ ไปลุกมาเต๊อะ แม่หลวงนอนอยู่หั้นเกิน มันเจ๊าอยู่ ว่าในจิตในใจ๋เอาก็ได้นะ ไปว่าดังเน่อ ว่าในใจ๋นะ ก่อยว่าละอ่อนเขาจะตื่นเนาะ เอาไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นหู นำสวดมนต์ไหว้พระไป พุทธคุณ ธรรมคุณ สังฆคุณ ไปปิ๊นตี้เรียบร้อยนะ ขอคุณพระติตะไลยรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้านะ อยู่กับวัดกับวา มีสรีตีฆาอายุหมั้นยืนยาวเน่อ งอกงามไพบูลย์ในพระพุทธศาสนา แล้วก็ได้อยู่ก้ำจูปู๋จา สืบศาสนาไปเหิงเมินนาน เป๋นเน่อนาบุญ ศรัทธาญาติโยมตังหลายได้มาสักการะปู๋จากราบไหว้ แล้วก็เป๋นตี้ยึดเหนี่ยวจิตใจ๋ของป้อออกศรัทธากั๋นต่อไป เหมือนกั๋นเน่อ หลวงเขา แม่หลวง ป้อหลวงเขา ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อหลวงเน่อ กิ๋นข้าวลำกิ๋นน้ำลง อยู่ก้ำจูปู๋จา อยู่เป๋นล่มโพธิ์ล่มไทรของลูกหลานตานเต้านะ ไปเหิงเมินนาน อย่าเจ็บอย่าจน ตี้เจ็บอยู่แล้วก็ขอหื้อบรรเทาเบาบางไป เป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่เฮาตี้ติดตั๋งติดเตียง ไปไหนเหินเดินไปไหนบ่ได้นะ อยู่กับตี้กับหน ก็เอาน้ำเอาธรรมเอาวิทยุเป๋นกู่อะนะ หายงอมหายเหงาไป ศรัทธา มันตึงมีวันค่ำธรรมะนี่นะ มีปะเลอะเปิดเต๋อ บึดก็ซองนึ่ง บึดก็คืนนึ่งอี้นะ เขาก๋ายเพลงแล้วเว้ยก็มาฟังธรรม ก๋ายธรรมแล้วเว้ยก็ไปฟังเพลง แล้วแต่ใจ๋ประชาธิปไตยเนาะ อ้าว ต่อไปเอิ้นเอ่ยไปตางสถานีวิทยุไว้ก่อน ตุ๊ลุงมาขีดติดพัน อู้ไปตางหน้าติ๊กๆ พอได้พอกั๋น ปิดเพลง เออ ปิดแล้ว ปิดแล้ว นี่มันขี้ลืมนะ เออ คนเฒ่าอย่าไปประมาทมันนะ ก็มันลืมแล้วก็ลืมปิด อันนี้ว่าลืมหน่อยเนี่ย ขอบคุณตางคันวิทยุคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์เน่อ ของวัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจารย์เปิ้นได้ลิงก์สัญญาณไปเจ้า ฟังเพลงกั๋นอย่างจุใจ๋ ศรัทธาญาติโยม ชั่วโมงป๋าย ฟังเพลงบ่าเก่าแห่งความหลังโมนโธ่ สมัยตุ๊ลุงเลี้ยงควายใก้นะ แล้วก็วิทยุของคณะสงฆ์อำเภอฝางนะ โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตตานุรักษ์ เจ้าคณะอำเภอฝาง FM 102.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดมน้ำบ่อสาวา สำนักวิปัสสนาเน่อ ตุ๊ปี้จำเริญ โชติมันโต โชติธัมโม ตุ๊ปี้เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณตุ๊ปี้นักๆ เน่อ แล้วก็สถานีแดนดินถิ่นล้านนานะ แดนดินถิ่นล้านนา 103.50 เปิ้นตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโลง อำเภอสันป่าตอง โดยคุณรุจิสมบัติ เงาคำเน่อ เปิ้นเปิดตั้งแต่ตี 3 ไปเถิง 7 โมง ญาติโยมตังหลายฟังอย่างจุใจ๋ แล้วก็มนต์เสียงธรรมจากแม่แจ่ม 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในหลวงพ่อพระครูมงคลวิสิทธิ์ หลวงพ่อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพารามนะ ตำบลช่างเคิ่ง ขอบคุณท่านปลัดอุทัยนะ เปิ้นเป๋นพระเจ้าหน้าตี้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณตางคลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอนะ น่านฟ้านี่เปิ้นจะเปิดตั้งแต่ตี 4 เกิ่งไปนะ แล้วขอบคุณตาง 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน อยู่ตี้อำเภอฮอด ครอบคลุมไปตางอำเภอฮอด อำเภอดอยเต่าเน่อ ขอบคุณตางเจ้าหน้าตี้เปิ้นโตย แล้วก็ 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสัก ตำบลโขงเปา อำเภอจอมตองเน่อ พระครูวาปีวรมานิต ท่านอาจารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ แล้วก็ของปดมบ้านทุ่งเรดิโอ เปิ้นจะเปิดฮับสัญญาณตั้งแต่ 5 โมงเถิง 7 โมงเนาะ แล้วเมื่อแลงบืดแถม 1 ชั่วโมง 3 โมงเถิง 4 โมงนะ ขอบคุณเน่อ แล้วก็ฟังตางระบบออนไลน์ ตางระบบเฟซบุ๊กของวัดฝายหินนะ หลายนะ ถ้าฟังย้อนหลัง ฟังงานคืนหลังก็ได้นะ เปิ้นว่านะเนาะ เอา วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย เป๋นเจ๊าของวันศุกร์ กำเดียวตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามรดกธรรมปื้นเมืองเน่อ ศรัทธา ของตุ๊อุ๊ยเฮา หลวงพ่อบุญปั๋น ปุญญธัมโม วัดสันโป่ง 90 ปี๋ป๋ายแล้วเน่อ หลวงปู่เฮานี่นะ เปิ้นก็จังโทรมาหาตุ๊ลุงหลังไมค์พ่อง เปิ้นก็ฝากธรรมมา วันนี้จะเอาธรรมอันนี้นะ โลกธรรมแปดประก๋าน นี่ละ ธรรมอยู่กับโลกนะ อันนี้นะ โธ่ มันมีกู่กั๋น ของกู่กั๋นนี่กะเนาะ อย่างเฮาเกยได้หยังมาแล้วมันหายไปนะ โอ้ มันได้มามันก็หายไป ยศถาบรรดาศักดิ์ก็เหมือนกั๋น เกยเป๋นครูเนาะ ปลดต๋ำแหน่งหรือว่าปลดเกษียณแล้วก็เป๋นครูธรรมดา แต่เปิ้นฮ้องครูตลอดนะ ตลอดเต้าต๋าย ก็ขอบคุณเน่อ ป้อครูแม่ครูตังหลาย บ่ว่าจะเป๋นอาจ๋ารย์ชัย ทองขัน นี่ ป้อครูชัยนี่เปิ้นอยู่นี่หลายปี๋เนี่ย หันหลังคาเฮือนเปิ้นอยู่ เปิ้นจังเอาธรรมะ หรือว่าเอานิทานมาหื้อตุ๊ลุง นิทานมาอ่านหื้อศรัทธาได้ฟังนะ ขอบคุณอาจ๋ารย์ชัย ทองขัน นะ ป้อครูเก่าเฮาก็ป้อครูศรีนวล แก้วสุขเน่อ เปิ้นอยู่บ้านน้ำดิบน้อยนะ ป้อครูศรีนวลก็แข็งแรงหน้าแดงแสงเหือ 80 ป๋ายเหมือนกั๋นเน่อ เปิ้นก็หื้อก๋ำลังใจ๋ตุ๊ลุงมาตลอด บ่ว่าจะเป๋นอาจ๋ารย์ไพบูลย์ หมอศาสตร์ ปงชัย อันนี้หล่อตลอดกาล เปิ้นใจ๋ใส่ก็ ร่างก๋ายเปิ้นดี อาจ๋ารย์ไฉน นันติ นี่เปิ้นอยู่ปู๊นบ้านหวาย เป๋นป้อครูตุ๊ลุงเน่อ ตุ๊ลุงจบ ป.4 กับเปิ้นน่ะเนาะ แล้วก็อาจ๋ารย์เลื่อน ตะเสี้ยว อันนี้เปิ้นก็เป๋นป้อครูฟุตโต้โค้ชบอลโลดเนี่ย อาจ๋ารย์เลื่อน ตะเสี้ยว พร้อมได้ก็หนุ่มอย่างเก่าเหมือนกั๋นเน่อ เปิ้นอยู่ป่าหกฟ้า ก่อนนี้มันมีอาจ๋ารย์ประเสริฐ วรรณวิจิตร นี่นะ วันนั้นก็เป๋นโค้ชฟุตบอลเหมือนกั๋นนะ อาจ๋ารย์เกษม ปัญโญ อันนี้ก็ห้วยปันจ้อย เปิ้นก็ขึ้นมาแวะแอ่วหาตุ๊ลุงปิ๊นเตอปิ๊นเตอ เปิ้นอยู่บ้านห้วยปันจ้อย อาจ๋ารย์สุม วังทิยองนี่ อาจ๋ารย์สุมนี่เปิ้นก็อยู่บ้านน้ำดิบน้อย ตุ๊ลุงก็เปิ้นสอนเจ๊นสองเน่อ ก็เลยเปิ้นจะฝาดละอ่อนนี่ก้าวเนี่ย ปวดตรงง่างจะดีแหละ เถิงตี้กุดนี่แบะ มันจะเจ็บอ่ะ หลานเปิ้นก็บวชเนาะ ตุ๊เกมไปอยู่ลาวดูเนาะ เกมเนาะ แล้วก็แม่ครูสุพรรณา อิมัง อยู่ปากล่อง พลังเงียบ บ่เที่ยวหาเขาบ่ตันเปิ้นนะตุ๊ลุง เปิ้นฟังตลอดแม่ครูนะ สุพรรณา อิมัง บ้านปากล่อง บ่ว่าจะเป๋นอาจ๋ารย์ปอครูวิรัตน์ ปันดอนตองนี่ ก่อนนี่เปิ้นเป๋นครูใหญ่โดนะ อาจ๋ารย์วิรัตน์ ปันดอนตอง เปิ้นก็เสียงบุญไป แล้วก็กู้ข้างเต็มคิงเปิ้นยังมีอยู่นะ แม่จันเพ็ญ แม่วันเพ็ญ ปันดอนตอง 90 ปี๋แล้วเน่อ แม่ครูเฮานี่นะ เปิ้นก็วันนั้นไปตานผ้าป่าฮับ บานประตู๋วิหาร ดงนิมิตรบ้านเกิดของเปิ้นนะ เป๋นแสนๆ นะ ศรัทธาขอบคุณเน่อ เปิ้นก็กระทำฟ้อง เปิ้นเกษียณไปแล้ว เปิ้นก็ยังมีบุญนะ เปิ้นก็หันเหเข้ามา หันเหเข้ามาตังวัด อย่างว่าอาจ๋ารย์จำนง ปันวาลี ตังวังกู่ก็ดี อาจ๋ารย์คำมูล ปอครูคำมูลเขาเนี่ยนะ โอ้ เปิ้นนั้นมาเป๋นไวยาวัจกร หนุนตุ๊หนุนพระ คุณเฮาผ่อลอศรัทธา ใผตี้เป๋นปอหลวง ใผตี้เป๋นผู้จ้วยก็ดีนะ เวลาเปิ้นมีกิจกรรมหยัง ตุ๊เจ้าก็นั่งยายทึบไว้นะ เปิ้นจะไปไหว้กั๋นเนาะ นอบน้อมไหว้ตุ๊เจ้าพระนายกั๋นโต อันนี้เปิ้นเป๋นหนานมาก่อ เปิ้นเป๋นตุ๊เจ้าเก่า เปิ้นฮู้ เปิ้นได้บวชมาเป๋นขะโยมมา เปิ้นว่า เออ เจิญไปติเตียนกำหยังก้านี่เปิ้นจะฮู้ แต่ว่าใผตี้บ่ได้บวชกำหยังก็จะแหพ่องนะ แหหลอกแหลกหลอกแหลกพ่องนะ ฉะนั้นนี่ ถ้าว่านักก๋านเมืองก็ต๋ามนะ ซุมอันจะว่าพาดพิงนะ ก๋านเข้าหาตุ๊หาพระนี่คะแนนจะสูงขึ้นมาดู อ้าว แล้วก็ขอบคุณเน่อครูบาอาจ๋ารย์ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ตังภายในก็ดี เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมลักษณ์ เจ้าคณะต๋ำบลแม่โป่ง วัดป่าไผ่บ่อทองนี่นะ หลวงพ่อมานิตเจ้าก็โทรมาหลังไมค์ก่อนเข้ารายก๋าน อาจ๋ารย์สมเพชรเขาเนาะ ขอบคุณเน่อ นี่ก๋ำลังใจ๋กั๋นมา เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร วัดเกตการาม เปิ้นว่าฟังเป๋นประจ๋ำเน่อ ป้อครูอ้วนบ้านเป่าเขานี่นะ เมืองแกน ป้อบุญธรรมหมูเปิ่งเขาเนี่ยจังฟังอยู่เนาะ พระครูโชติสุวรรณสอนนี่ วัดสารานี่ประจ๋ำอะ เปิ้นก็ฟัง บดีกาประเสริฐประสานโน แม้แต่อาจ๋ารย์ต้านพระครูบุญเลิศนะ วัดอุโมงค์ เปิ้นก็ฟังนะ เปิ้นก็ฟัง โอ้ ก็ผมก็ฟังตุ๊ลุงนะ นี่โด ใจ๋ดีโด ผอ.วรศักดิ์ หมื่นวงศ์คำ นี่เฮานี่นะ วังสวนกล้วย ส่งกระแสเสียงไปตางแม่สีทอนด้วยเน่อ แม่บุญมี ปันวาลี เปิ้นก็ตื่นมาก็เป๋นว่าฟังอะตวยเนี่ย โอ้ ก็ฟังกั๋นไปเนาะ ถ่านสองก้อน เอา วันนี้ตุ๊ลุงก็น้อมนำเอามานะ ศรัทธาญาติโยมตังหลายนะ ธรรมตุ๊อุ้ยว่าไปก็บ่ได้กึ่งชั่วโมงแล้ว ธรรมโลกธรรมแปดประก๋าน มันมีกู้กั๋นเน่อ ธรรมตุ๊อุ้ยนี่นะ มันเป๋นธรรมดา ธรรมมันกู้กับโลกนะ ธรรมโลกธรรมแปดประก๋าน มีหยังพ่อง มีลาภเสื่อมลาภ มียศเสื่อมยศ มีสรรเสริญก็มีนินทา มีเล่าหน้าจ๋าขวัญกั๋น มีสุขมีตุ๊กข์ นี่มันของกู้กั๋น ศรัทธา แปดกำนี่นะ แปดอย่าง คือสี่กู้อะ กู้ดีก็มี กู้ฮ้ายก็มี เนี่ย มันก็คือมันคู่กั๋น อย่างมีลาภ มีลาภก็เฮาเกยมีมั่งมีสีสุข มีข้าวของเงินทอง สมบัติสัมปติ วันนึ่งมันก็หายไปนะ หายไป หายไป ก็เสื่อมลาภไป แล้วก็เฮามีสรรเสริญเนาะ มียศ มีลาภ มียศ ยศต๋ำแหน่งเฮานี่มันบ่ใจ้แน่นอน ศรัทธา ยศถาบรรดาศักดิ์นี่มันจะอยู่กับเฮาเมินนะ แม้ว่าราชก๋านนี่ก็ต๋ามแล้วนี่ เป๋นครู เป๋นบา เป๋นป้อหลวง ก๋ำนัน หยังต่างๆ เนี่ย ยศมันอยู่กับเฮาเมินนะ เวลาเฮาเปิ้นปลดยศ หรือว่าเฮาปลดเกษียณ เฮาก็เป๋นสามัญชนคนธรรมดา โอ้ ยามเมื่อเฮาเรื่องอำนาจเนาะ เฮาอยู่ในต๋ำแหน่งนี่ โต้ คนขึ้นสู่ลุงหาเนี่ย น้ำใสตู้เย็นป้อมแตน บึดหมู่นึ่งมา บึดหมู่นึ่งมา เออ ลองกะ ลองเฮาหมดอำนาจ หรือว่าหมด ยศถาบรรดาศักดิ์มีแล้วนะ เกยเป๋นครูเป๋น ผอ. อีกก็ต๋ามเนี่ย โอ้ ก็มึนๆ ในม้าได้นะ แม้แต่ว่าเป๋นพระสงฆ์องค์สังฆเจ้าก็ดี เกยเป๋นยศสูงๆ เจ้าคณะตำบลกา เจ้าอาวาส แต่เจ้าคณะตำบล เจ้าคณะอำเภอ นี่เปิ้นจะมีตำแหน่งเถิง 80 ปี๋กั๋นนะโยมเน่อ เปิ้นจะยันปลดราชก๋านนะ ราชก๋านตังในนี่นะ จะยาวหน่อย 80 ปี๋ ปลดอะนะ แต่เจ้าอาวาสนี่เต้ามรณภาพเปิ้นนะ มีก๋านปลดนะ ป้อครูก็ดี แม่ครูก็ดี ป้อหลวงกำนันก็ดี จื้อก็ติดไปตลอด โอ้ ป้อหลวงอะนะ เปิ้นตึงฮ้องป้อหลวงจุนเต้าต๋ายอะนะ ป้อกำนันไงนะ เอ้า โลกกับธรรมเป๋นจาใด ลองฟังบ่เน่อ ธรรมตุ๊อุ้ยนะ ก็จะใจ๊เวลาสักประมาณ 20 นาที เพราะว่าตุ๊ลุงนี่อ่านหนังสือจ้า อ่านนา อ่านนา มีนาหลายหอมเนาะ จ๋ารย์มาไหน จ๋ารย์ จ๋ารย์มาไหน อยู่นอกไอ้ เข้ามา จ๋ารย์ เออ นันซักแล้วเนี่ยนะ นันซัก ลงนิมิตเอาละ เออ รัตนธรรมกำ ศรัทธาเฮาตังหลาย ต่อไปเฮาจะได้ฟังธรรมเน่อ ปากั๋นระงับฮับปาก จะไปเดือดกั๋น เออ นักเน่อ เอา อาราธนาก่อน นิพพานัง เยนะกะรัง รัมมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อโสกัง วิระจัง จิตตัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังผู้คะเนงหมาย ใค่พรากป๊นเสียจากวัฏสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้วไป เมื่อไปลูนจึงได้มากระตำบุญเมียดไว้ต๋ามหาได้หรือมี อันเป๋นก๋องดีแบบเมาแห่งนักปราชญ์เจ้าอาจ๋ารย์ คือหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ผืนครัวใบแผ่นผ้า แก่คนกำพร้าอนาถาและคนชรา แก่เฒ่าและนักบวชเจ้า เจียงจีแป๋งใจ๋ดีจมจื้น แล้วก็ยกยื่นตานไป นักปราชญ์ไขกาเป๋นแก่นว่า อันนี้แม่นต๋ามปารมี ศีลดวงดีสะอาด บ่หื้อขาดเสียต๋น บ่หื้อศีลมัวหม่นเศร้า อาจ๋ารย์เจ้าเรียกว่าศีลัมปารมี บ่ละนี้ปงขาดต๋ามโอกาสมีมา ได้ภาวนาค่ำเจ๊าต๋ามอาจ๋ารย์เจ้าสอนไข เปื้อหื้อใจ๋ตั้งมั่น บ่กึ๊ดสั่นนาดิ้นเววน หรือตั้งสติต๋นติดต่อ ตั้งหูรอฟังธรรม ตั้งใจ๋จ๋ำแต่ต๋น ติดสืบสนเถิงปาย นักปราชญ์หมายบอกเล่าว่าเป๋นรากเหง้ามงคล จักบันดลส่งยู้หื้อได้อยู่สวัสดี กันว่าปารมีน้อยใหญ่บัวละมวลไขว้จุอัน อันจึงจักผายผันไปรอดเวียงแก้วยอดเนรปาน บัดนี้นาอาจ๋ารย์เจ้าป้อแม่ดังคนเฒ่าแก่เอาอา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำแต่ต๋นติดสืบสนเถิงปายบัดนี้แด่เต๊อะศรัทธา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ได้เตสนากล่าวจี้ว่ายังโลกะ โลกธรรมนี้มีแปดประก๋าน สอนคนสงสารหนุ่มเฒ่า เปื้อตัดเหตุเก๊าตางวาย หื้อได้ผันผายไปสู่ยังตี้อยู่เกษมศรี หื้อได้หนีป๊นจากตางตุ๊กข์ยากสงสาร เถิงนิพพานเวียงแก้ว เป๋นตี้แล้วมโนในดังบาลีไขแต่ต๋นมาว่า พุทธัสสะโลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อโศกัง จิตตัง ดังนี้ พระเก่าจี้กฎหมายว่า ปุคคละหญิงจายมวลหมู่อันค้างอยู่สงสาร มีประมาณหลายแลนับบ่แป๊สังขยา เมื่อมีโลกธรรมมาถูกต้องในแห่งห้องหัวใจ๋แห่งผู้คนคนใดนั้นเล่า ก็ยังดังเก่าเดิมตี้ บ่ยินดียินร้ายอยู่จากควายเดิมอ่อน บ่เฟือนคอนสะตอน บ่อ้าวร้อนโศกา ผู้นั้นนาผ่องแผ้วเป๋นนาดังแก้วใสดวงใส กิเลสจากไก๋เสี้ยงขาด บ่มาปาดสันดาน มีใจ๋บานจื้นจอย ยาโยคาก้อยเสียต๋น ย่อมเป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบานเถิงนิพพานสุดยอด ดับเสี้ยงขาด ดับเสี้ยงขาด ดับเสี้ยงขอดมาภัยมารแลนา อันว่าโลกธรรมนั้นไส้ สั่งวิพากษ์ไว้มีแปดประก๋าน โลโภ คือมีโจคลาภมวลมาก อะลาโภ โจคลาภลาจากหนีหาย อโศ มีโยธาบ่น้อย อะยะโส ยศนากาศก้อยหนีไก๋กานา นินนาถาคนนินทาสาสาว ปะสา ปะสังสาคนตั๋วดาวสักเสริญ สุขัง สุขจ๋ำเริญจื้นจอย ตุ๊กขัง ตุ๊กข์จ่องหอยมาปาน แปดประก๋านนั้นเล่า นักปราชญ์เจ้ากล่าวไว้ว่าเป๋นโลกธรรม คือว่าเป๋นธรรมตั้งอยู่ติด จะเป๋นกู้โลกา โลกนี้นาบ่มั่งคนอยู่สร้างเปียงใด โลกตวยธรรมตวยไปเปียงอัน บ่ด่วนสันนี้หาย ธรรมตังหลายฝูงนี้ นักปราชญ์เก่าจี้ว่าโลกธรรม จักไขกำเก่าแทง หื้อถี่แจ้งยาวไปว่า คือคนผู้ใดนั้นเล่า มีลาภมากเต้าถมทอง บ่จะบ่ มีลาภมากเต้าทองถม บ่เจยจมจื้นสู่ บ่หลิ่งลู่ยินดี ยามลาภหนีบ่ ยามลาภบ่มีนั้นไส้ ก็บ่ร้อนไหม้สันใด เต้าอยู่มีใจ๋ตั้งมั่นละ บ่ไหวหวั่นเววา ยามนามีศักดินายศใหญ่ บ่ใจ๋อาศัย บ่ใจ๋ใฝ่เจยบาน ยามยศผ่านก้อยกลาด บ่ไหม้มาดหน้ามองใจ๋ คนจะใค่ว่าร้ายอยู่จะควายสันดี กั๋นว่าคนใค่ว่าตี๋เก่าอู้ เป๋นนากำจื้นสู่สักเสริญ ก็มีใจ๋บ่เฟินจื้น จมจื้นปีติตื่น ตวยต๋ามยามตุ๊กข์ไหลหลามถังคอละ ได้ตุ๊กข์ฮ้อนเคืองขี มีขันติอดกลั้นบ่ไหวหวั่นสันใด บ่จะใค่ลำถอย ก็บ่ต่ำก้อยมองผ่าน ยามสุขบานหลายแลเจ้า เข้าของแพร่ถมทอง ก็บ่เยียะป่องนาใก้ บ่มักใฝ่ศักดิ์สูง มีใจ๋กุ้งตั้งมั่น ก็บ่ห่อนสั่นเฟือนไหว ใจ๋คนใดดังนี้ นักปราชญ์เก่าจี้ไขกำ ว่าเป๋นมังคลกรรมประเสริฐ ปาหื้อเกิดสวัสดีแลนา อโศกังจิตตัง ยังมีมังคลกรรมสอนใจ๋ แถมบทนึ่งใส่พระตี้ไหว้ยอดมุนีคุณนามี กล่าวถ้อยว่าคนใหญ่น้อยญิงจาย บ่ว่าหื้อมีใจ๋ผายตั้งมั่น อดเยื่อนกั๋นโศกายามวงศา ปี้น้องมิตรแก้วป้องหมู่สหาย หรือว่าป้อแม่ต๋ายกล้าพราก ลูกต๋ายจากหายหน ผัวหรือเมียต๋นพรากหน้า ก็บ่โศกกล้าเววา อดโศกาไว้ได้ บ่เอาไม้ขี้มอง เต้าขานิ่งป่องกึ๊ด สอดก๋านนิ่งลอดต๋ามธรรม ว่าสัตว์นานำโลกไตรสร้างกรรมไว้สันใด กรรมจักไปคืนครอบสยอง ตอบตวยไปจักเข็ญใจ๋กั๋นนาอยาก หรือว่าตุ๊กข์ยากปักคำ เกิดจากกรรมแต่ไสได้สร้างไว้ใผมาละ ยามบุญตันจ่องหอยย่อมจื้นจ้อยเจยบาน ยามบาปหันมาไขว้ย่อมเอาไม่ถนัดใจ๋ บ่มีใผจักอาจตัดเสี้ยงขาดกรรมเวรกรรม กึ๊ดต๋ามธรรมดังนี้ หากแม่นตี้กองดี นักปราชญ์เมธีกล่าวไว้ว่า ใจ๋ผู้นั้นใสผ่องแผ้ว ปราศแก้วอภัยมารแลนา วิราจังจิตตัง ยังมีมังคลาสอนใจ๋ แถมบทนึ่งใส่พระตี้ไหว้ตัสสะโปนนะ จะสอนคนน้อยใหญ่หื้อฮู้แจ้งใคว่หันใส ว่าจิตใจ๋ผู้ใดนั้นโสดหมดจากโต้ษมลทิน ย่อมอาจิณเลิศแล้วเป๋นดั่งแก้วประภา จิตผู้นั้นนาผาเสริฐ ปาหื้อเกิดสวัสดีมณฑลมีหลายแล ตั๋วใหญ่แต๊มีสาม ลำดับต๋ามแต่เก่า คือราคะเล่าถั่วตี โตสะมีมากอด โมหะต่อปริโยสาร สามประก๋านนี้ใส่พระตี้ไหว้ พระตี้ไหว้ยอดมุนี ว่าเป๋นมณฑล เป๋นมลทินโหดร้ายโหด หื้อเป๋นตุ๊กข์โต้ษไปใน ปาหื้อใจ๋ลุ่มร้อนเข้าสู่บ่อนตางดำนะ บ่หันธรรมพระเจ้า ย้อนว่ากิเลสเข้าบังต๋า อุปมาเปรียบไว้เปื้อหื้อได้จ๋ำหมาย ดังดินทรายหมกมุ่น เยียะหื้อน้ำขุ่นเป๋นตม หลับต๋างมสอดสอดก็บ่หันลอดปูปา อุปมานึ่งแถมนึ่งเล่าว่าเป๋นดังเต้าธุลี แปดขัวดีแผ่นผ้ากาย เป๋นแผ่นผ้ามัวดำ เปื้อเปื้อนนำเกลือเก่าว่าเกลือผิดจากเนื้อเดิมตี้ อุปมามีดังนี้ใส่จ๋าเปรียบไว้สันใด น้ำเย็นใสสะอาด หันต๊องตาดหินผา จักนำมากิ๋นใจ๊ ย่อมใจ๊ได้จุปาก๋าน เครื่องครัวผาน เครื่องครัวขานแผ่นผ้าเป๋น บ่เป๋นผ้ามัวดำ บ่เป๋นฝ้ามัวดำ เมื่อเฮานำมาใจ๊สวมสุบใส่ก๋ายา ย่อมโสภาผ่องแผ้ว เป๋นดั่งแก้วดวงใส ใจ๋ของคนใดสะอาดหมดเสี้ยงขาดมละมลทิน ย่อมเจียงจินผาเสริฐ ปาหื้อเกิดมงคล นำปาต๋นไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจาตินี้และจาติหน้าแลนา มูละศรัทธาตังหลายเฮย ตังหญิงจายมวลหมู่ อันพร้อมหน้าอยู่ฟังธรรม ได้ดาจ๋ำแต่ต๋นติดสืบสนลำดับมา ธรรมเตสนากล่าวจี้ได้แจ้งถี่หันใส ว่าหื้อมีใจ๋ตั้งมั่นบ่ไหวหวั่นด้วยโลกธรรม จักเป๋นตางดำ จักเป๋นตางนำหื้อได้ ป๊นตุ๊กข์ไหม้จุปาก๋าน อโศกังจิตตัง บ่มีใจ๋ผันโศกเศร้ายามเมื่อป้อแม่เจ้าวำวาย ปี้น้องต๋ายก็ยากลาพราก ผัวต๋ายจากลาหายโหน ลูกเมียต๋นพรากนา หรือว่าจ๊างม้างัวควาย เข้าของหายกลอยกลาด บ่ว่าไหม้มาดเววา อดโศกะเอาไว้ ไว้ได้บ่เอาไหม้ไปใน วิราจังจิตตัง ยังมีใจ๋ใสผ่องแผ้ว เสี้ยงขาดแล้วราคะตัณหา ตั๋วหึกหนาหยาบจ๊า โทสะกะกาลีโมหะ มีบ่เศร้าสามประก๋านนี้ เฮาตั๋วหาญ กิเลสมารเฮาหาดละเสี้ยงขาด นิกายศีลดวงใสห้าแปด ได้กดแขวดรักษาภาวนาใจ๋ใจ๋ จื้อว่าไต่ตางดี สมาธิมีล้ำเลิศ ปัญญาเลิศตวย ปัญญาเกิดตวยมา อันจักปาจ้วยกามนะ หื้อได้ล่วงล้ำมามาร ภัยมารได้สำราญจื้นจอย ดั่งไฟห้อยใจ๋ไหม้ ก๋านว่าวำวายกล้าพรากดับจิตจากเมืองคน บุญกุศลบันดล หื้อไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ก๋านผละบุญตันมีมากสมปานหากล่วงหลาย จักผันผายไปรอดอมตะยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเครื่องกา ขอมูลศรัทธามวลหมู่อันพร้อมหน้าอยู่ฟังธรรม ป๊นจากตางดำอ่าวไหม้ เจ็บป่วยไข้อย่ามีมา ผาถนามักใฝ่ หรือว่าใค่ได้อันใด บ่หนีไก๋จากธรรม ก็ขอสมกำกู้เจือ ดั่งใฝ่เอื้อใจ๋หมาย จุหญิงจายหนุ่มเฒ่าแด่เต๊อะ นิฏฐิตัง ขียาสังวรรณนาวิเศษจ๋า ห้องเหตุธรรมโลกกับธรรม ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วลุงเอ๋ย ธรรมโลกกับธรรมมันมีกู้กั๋นนะ ศรัทธาญาติโยมตังหลาย เมื่อมีขาวก็มีดำ มีบาปก็มีบุญ มีตุ๊กข์ก็มีสุขเนี่ย มันสูนอะสูนอานะโยม นะ ยศถาบรรดาศักดิ์เนี่ย มันเป๋นของกู้กับโลก โลกกับธรรมนะ มันจะอยู่ตวยเฮาตลอดอะนะ เฮาสุขวันนี้ กั๋นสุขไปก็ตุ๊กข์เข้ามาเนี่ย ตุ๊กข์ก็มันจะอยู่ตวยเฮาตลอด ก็มันตุ๊กข์ไป สุขเข้ามาแถมเนี่ยเนาะ แต่ว่าสรรเสริญนินทานี่มันกู้กับโลก ใผจะมาฮักเฮาเสี้ยง ศรัทธาญาติโยมเอ๋ย พระเจ้าอยู่ในวิหาร ในวัด ในโบสถ์ เขาก็ยังมาติอยู่ มันไปสัมมาหาอย่างเนาะ แม้แต่พระปฏิมาราคินเนี่ยนะ เปิ้นว่า เนี่ย เฮานี่มันเป๋นตั๋วละครเนาะ นะ โอ้ย ก็มาเยียะเยียะอย่างอั้น มาเยียะเยียะอย่างอี้นะ มันไปต่างใจ๋บ่เฮิ่มใด เหมือนกับตุ๊โหลงนี่ศรัทธา คนตึงบ้าน แล้วก็จะมาตวยใจ๋หื้อกู้คนมันไปมีเฮิ่มใด ป้อโหลงก็เหมือนกั๋น ตุ๊โหลงกำนันเหมือนกั๋นหมดอะนะ เปิ้นเลยว่า ซองใส่เหยื่อนะ ขยะโด เนาะ อันดีก็ใส่หั้นเนาะ อันดีก็มีหั้นเนาะ อันดีก็มีหั้นเนาะ นะ มันจะดั่งใจ๋กู้คน โลกกับธรรมนี่นะ มียศถาบรรดาศักดิ์ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล เออ อันนี้มันก่อนไปตังนึ่งนี่เนาะ มีลาภเสริมลาภ มียศเสริมยศ มีสรรเสริญ มีนินทา มีสุขแล้วก็มีตุ๊กข์เนี่ย มันกู้กั๋นดู ใผมันเกยตุ๊กข์พ่อง เอา ยกมือขึ้นดู ตุ๊กข์จะหนักเหลือสุขนะ ตึงมื้อตึงวันเนี่ยเนาะ เออ กั๋นสบายก็มาเปรียบกับตุ๊กข์แท้ว่า สบายอย่างตุ๊กข์บ่า ขี้คร้านเนี่ยเหลือไปอยู่วัดได้บ่าเนี่ย เยียะอย่างตุ๊เจ้านี่เป๋นหัวหน้าพรรคคนขี้คร้าน เออ เม่งฝาดก็ฝาดอย่างคนตุ๊กข์บ่าเนี่ย อย่างเขาเอาปรอทมาวัดความฝาดได้เนาะ มันหมายความว่าจะใดน่ะ อันนี้ตุ๊ลุงทองว่านะเนาะ เออ ก๋านตุ๊เจ้าไปปะใส่เขาก่ำลังยก เอาสุมก้า เอาสังก้านี่ ก็ได้ไปหากิ๋น ไปหันตุ๊เจ้าบิดหน้าไปเข้าโข มันจะเก๋นบ่ ถ้ามีแต่นะ เออ ก่อนตุ๊ลุงเขาน่ะ สุมามันจะอุบาปนะ พรานน้อยมันแล่นมาในมา หมู่ก่ำลังเตียวเข้ากอง แต่ไปซักสุมนี่ วันนั้นนี่ไหนก็แห้วเฮ้ย ได้ปะ แต่มีแต่จ๊ะ เอา มันก็บ่แน่นะ มันมีโดยมีประวัติเนาะ มันนี่มันเรื่องกรรมบาปมันแป๊บุญไปว่าน่ะ ทุกขะท่าน ทุกขะตั๋ว ทุกขะหัวนัว บาลีเถินเนอะ ว่านายพรานคนนึ่งเนาะ มีหมาเป๋นเจ้าหมู่ เนี่ย ไปใส่ก้าง ใส่เกิ้ง ใส่เนี้ย ใส่แห้ว ใส่เนี้ยก็บ่ได้วะ ตี้มันได้แล้วก็ตุ๊เจ้าตุ๊ดงนั้นก็ไปป่อยมันปู๊นตุ๊กข์ไอ้เนาะ เอ๊ะ แล้วไปหันตุ๊เจ้า อ่ะ แม่นว่าอันนี้โด เสือเหลืองเนี่ยโดนี่ เออ ปองร้ายอะ แล้วเฮาไปหันแล้วก็แก๋นนำเลยน่ะ ไปทำเตินก็ปะทำอ่ะ นี่ จุ้ยหมาหลายคบอ่ะ เอา เอา นะ มันจะหมาก็ลูบหลามต๋ามตวยกั๋นเนาะ เสือเหลือง ตุ๊เจ้าสุมา ตุ๊เจ้าก็อดได้ ปีนขึ้นเก๊าไม้แหละลูกเนาะ เก๊าไม้ขนาด โอ้โต เอา เอาต๋าย เอาต๋าย ตั๋วเก่าก็อยู่ตังลุ่มนี่เนาะ หมามันก็ย่างย้ายเหลือปู่พราหมณ์ก็นี่ หมาปู่พราหมณ์มันหลายอ่ะ ตั๋วนึ่งจื้อมันว่าปู๊ตาบ มันจังชุบฉับจอมลอย ตั๋วนึ่งจื้อว่าปอนเริ่มมอย หมาตั๋วนึ่งนั้นนะ มันจื้อว่าตี๋นเต้า ไปจักผ้าเหลืองเปิ้นว่า แจ๋งผ้าเหลืองอะ แจ๋งผ้าจีวรนะ เปิ้นเรียกว่าผ้าลังกาว่ะ ก็ละลิตกมาก็คุมหัวอันเจ้ามันก่ะ หมาอันมันคบมาดู ละลิก็ปุตตผ้าเหลืองมาปกหัวนายพรานก่ะ ต๋อนนั้นนี่ต๋าหมามันลายแล้ว เหนี่ยวบอกก็เข้าคบอะน่ะ ไปมี เนี่ย เสร็จเดชะโมเร ต๋ายกับกรรมนั่นน่ะ เนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย อาจ๋ารย์พระครูเปิ้นว่าเมื่อคืนนี่ว่าหื้อก่อ กั๋นนับถือตุ๊เจ้าก็นับถือผ้าเหลือง กั๋นนับถือต่อเฟิงก็คือนับเม็ดข้าว เนี่ย นะ เปิ้นว่านะ ก็ผ้าเหลืองเข้าคุม นายพรานก็หมาก็หลงผิด ก็กึ๊ดว่านี่เราตกลงมาแล้วบ่ ไห คบกั๋นเนี่ย ตุ๊เจ้าก็เหลือกับผ้าลังสาและสบงอยู่บุญมันน่ะ ไล่ก็บ่แตนนี่เนาะ เนี่ย ต๋ายเพราะความโขดเนาะ ศรัทธาเนาะ เนี่ย ยศถาบรรดาศักดิ์นะโยมเน่อ โลกกับธรรม มันไม่อยู่กับเราตลอดไป มีมาก็มีไป เป๋นธรรมดา มีมาและมีไป เป๋นธรรมดา เพราะว่าเฮาก็สร้างบุญไปติ๊กๆ อี้ออ ศรัทธาเนาะ สร้างบุญสร้างกุศล บุญนี่มันตึงบ่หนีหายไปไหน อาจจะเป๋นอันเข้าไต้เข้าหอไปตังหน้า บุญคืออะไร นี่ บุญ บอ อุ บุ บุ ยอ บุญ บุญคืออะไร บุญเกิดได้ทุกลมหายใจ๋ ทำใจ๋หื้อผ่องใสทุกขณะก็เป๋นบุญเน่อ จิตใจ๋เฮาบ่ขุ่นข้องหมองโมนะ ผ่อหยังเป๋นบุญไปหมด ศรัทธาญาติโยม ก๋านจิตใจ๋เฮาเป๋นบุญนี่นะ ถ้าว่าเฮา จิตใจ๋เฮาตื่นจืนขึ้นมา หื้อแม่หลวงเขาตื่นขึ้นมาเนี่ย มีใจ๋ขุ่นข้องหมองโมเนาะ มีใจ๋ขุ่นข้องหมองโม เดี๋ยวก็ด่าหั้นด่านี่ ด่าหมูด่าหมา ด่าเป็ดด่าไก่ ด่าไปหมดอะ ภายในวันนั้นนี่ จิตใจ๋เฮานี่เป๋นสุขอะเน่อ ตุ๊กข์เข้ามาครองละนะ เนี่ยว่าเปิ้นว่าบุญนี่มีทุกลมหายใจ๋ จิตใจ๋ผ่องใสผ่องแผ้วทุกขณะก็เป๋นบุญ หายใจ๋เข้าออกก็เป๋นบุญนะ หายใจ๋เข้าก็เป๋นบุญ หายใจ๋ออกก็เป๋นบุญ จงทำตั๋วดุจน้ำไหลนิ่ง แน่ น้ำนิ่งไหลลึก เฮ้อ บ่ใจ้ อันนั้นมันจื้อเพลง แล้วก็จิตใจ๋ผ่องใสก็เป๋นบุญ บุญสำเร็จได้ตี้ใจ๋เน่อ โยมเน่อ บุญนี่นะ บุญก็คือความดีนะ บุญนี่เฮาบ่ใจ้หันมาหมาบๆ ลู บาปมันก็หันมาโมงๆ เนาะ นี่ ศรัทธาญาติโยมตังหลายเนาะ ปุญญะบุญนี่นะ ทำไปเต๊อะ สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาหื้อเฮาต้านตังหลายนะ ฉะนั้นจะไปเบื่อหน่ายบุญเนี่ย เปิ้นเอาซองมาแจก เออ เอาทำแล้ว เออ พระน้อยหมู่นี้นะ นี่ กั๋นเต๊อะเปิ้นแห่จ้อฟ้ามาน่ะ ตุ๊ลุงเกยไปเนี่ย เกยไปกล่าว แต่หันกับต๋าเลย ก็มีก็ไปปิ๊นหยัง เปิ้นจะบังคับดุมก่อน มันง่ายเนาะ เดี๋ยวนี้เฮาไปกล่าวเคิงอันนั้นนี่นะ มันยาก มันต้องทำผ่านเรื่องหยังหลายอย่าง กำลังอาจารย์ตาญาติโยมแบบจะให้จะหอมก็มาเน่อ อันนี้มันเป๋นอนุยอดชัด ตี้หั้นตี้นี่นะ แซมพองนี่ หันเปิ้นกล่าวมาห้ามตูต้ม ก็ไปฮับเดี๋ยว มันจะพกหลายลู เออ ยกมือไหว้ไปมือสา สาธุ เนี่ยเน่อ นะ ก็ได้บุญแล้ว เรียกว่าปัตตานุโมทนามัย มีหั้นลายนึ่ง เมินเนาะ ไปตังในเมืองเนี่ย เมืองละปูนเนาะ กล่าวไปกับขนำได้กล่าวนะ รถก่ำลังแล่นไปกะ รถจอดหน้าปั๊บ ปะโถ ป้ายรถ กทม นะ ป้ายรถเปิ้นนะ กรุงเทพมหานคร มีแม่ญิงกับป้อจาย สต๊อปจอดก่อน จอดก่อน จกใบโมงมา โมงจริงๆ บ่ใจ้โมงซูเปอร์แมนนะ ผมขอทำบุญร่วมด้วยนะครับ นะ ปะโถ เนี่ย จาดเปิ้นจะหอม เปิ้นตึงหอมนะ ศรัทธาเนาะ เออ จาดเปิ้นจะหอม เปิ้นตึงหอมนะ หอมไปเต๊อะ ศรัทธาญาติโยม เปิ้นมีนักก็หอมนัก เฮามีน้อยก็ต๋ามบาตรต๋ามแฮง เปิ้นบ่ใจ้ว่าจะบังคับกับเกณฑ์ แล้วแต่ แล้วใผแต่มันนะ แต่ว่า โอ้ ผีคำบุญ คุณคำลุม ตุ๊เจ้าคำตังก๋างอะ ว่าอันนี้ โอ้ บ่ได้บุญ ก่อนอันนี้ตุ๊ลุงนะ เอามาเป๋นคุณบาทนะ บิดหน้านี่ จะตั้งมีสักบาทนี่ ก็ไปปิ๊นหยัง ต๋อนนั้นมันจะจาง แต่หนุ่มจะฮู้หยังต๋อนนี้ เกียรติเป๋นแมลงวัน ขยันเป๋นแมลงผึ้ง จะไปขี้คร้านนะโยมเน่อ สมัยแต่ก่อนเนี่ยโยม นะ ยามมาปิ๊นอะน้อย เอาปิ๊นอะน้อยเนี่ย แมงหิ่งห้อยนี่นักเนาะ เดี๋ยวนี้มันหายไปหลายนะ ศรัทธา หิ่งห้อยเฮาบ่หันลอ หิ่งห้อยกับแมงขับก้าเนี่ย นะ แมงขับ แล้วก็แมงนุ่นตั๋วโหลงๆ นะ อย่างมกกว่างเนี่ย แม้แต่กว่างก็หายไป หายไปพ่อง แมงขับนี่ก่อนนี่ ปุถุมาจับก็หมื่นเน่อ ก็หมื่นตี้เปิ้นเอามากับหมากกั๋นนะ เฮากั๋นไปแผ่กับกั๋นหันก็หมื่น หน่วยมันมีตวยเน่อ หน่วยมันนากั๋นมันสุกก็หน่วยน้อย มันจะหน่วยใหญ่ แมงหมื่นตี้เปิ้นเอาแป๋งเกี้ยวหมากน่ะ มันมาจับอันนั้นน่ะ แมงหมื่นนี่ก็กว่างก็จับเหมือนกั๋นนะ แล้วแมงขับมันจับอ่ะ มันทำให้มันต๋ายเนาะ ปีกมันน่ะ เฮาเอามาแป๋งเล็บมือ มันนี่อย่างเล็บมือแหละ งามหมดเนาะ อย่างเล็บมือพระเจ้านะ เขาว่าเล็บมือพระเจ้า เล็บมือพระเจ้า กั๋นว่าเฮาไปนอนไห นอนปาง นอนไหนะ อันแมงอันเนี่ย ยังมานักล้ำเหลือ หิ่งห้อยชมดงนะ แมงหิ่งห้อยนั่นน่ะ เนี่ยเปิ้นว่าหิ่งห้อยนี่มันมีตลอดกาลนะ คือว่า เออ มันหนีจากไฟมาเป่าหิ่งห้อยนะ กั๋นยับได้เฮ็ดตูนี่นะ โยม ตุ๊ลุงมาไว้ในสุดนี่ มันตึงมาบ มาบ ก่อนจะมีไฟฟ้าดอก แสงมันงามเนี่ย มันมาบ มาบ มาบ แจ้งเหมือนกั๋นนะ ก็เวลาเฮาดับเตียนดับโคมอย่างเงี้ยนะ มันมาบ มาบ มาบ แล้วมันจะเปิดกุนคืนหุงเฮ้ย รู้มั้ย เจ้ามาเยี่ยมมา มาไป มันดับไฟมานี่ จับอยู่หั่นน่ะ เฮาก็ป่อยมันไปนี่ แมงหิ่งห้อยนั่นก่อนหลายหลง มันเป๋นแมลงชนิดนึ่งนะ มันมีแสงไฟ เฮ้ย เฮามาส่องป๋ามัน เอา สมมุตินั่นน่ะ ก่อนเฮาไปก๋างนานะ มันมีเหมือนกั๋นนะ อีกุ้งเนี่ย มันก็มีไฟในตั๋วมันเหมือนกั๋นเนอะ มง มง มงอะ อีกุ้งเขาน่ะ แล้วระวังเนอะ กั๋นมง มงลอยก็ระวังไว้ มันหยัง ผีโพง ผีโพงนี่ มันมีมาก่อน แต่ตุ๊ลุงก็บ่ได้หันนะ เปิ้นเล่าหื้อฟัง มันมีสองอย่าง ผีโพงดิบ ผีโพงมืด เอ้ย ผีโพง มันไปดูดเขียด ก่อนนั้นก็นึ่งหัน ได้หันอัน หันเขียดนะ มันเอาไว้ยองมาขี่ไถน่ะ แล้วเปิ้นว่าผีโพงมันดูดมันคืนแล้วเนี่ย มันเอา มันจะกิ๋นมัน มันดูดกิ๋นข้าวขึ้นใช่ไหมอะ แล้วมันตำไว้ขี่ไถมาลง แล้วก็ผีโพงนี่นะ ผีโพงไฟตี้มันแจ้งฮูดังมันนี่ มันจะเอาไปสีกั๋น มันจะไปหากิ๋นนะ มันจะเอาสีอันตี้หัวขึ้นไดมัน มันคล้ายกับไฟอะ มันไปสีตี้หัวขึ้นไดปุ๊บ มันน่ะ ไฟออกโมงๆ เตียวมานี่ เตียวมา กั๋นเฮาไปหันก๋างต๋าก๋างตาง หรือหันก๋างตุ่งก๋างนา ก็จ๊างน้อย จ๊างน้อย นี่ซ้ำโมงใหญ่ว่ะ ก็เลยว่าเฮาว่าผีโพงดับวุบน่ะ ระวังเน่อ มันจะโตย เอา มันมีดาบตวยว่ะนะ มันจะฟันนี่นะ ว้าย อู้ แล้วน่ากลัว แล้วก็กั๋นมันปิ๊กไปนะ กั๋นไผมาปี๋นขึ้นไดมานะ มันว่า เออ เหินใจ๋ขึ้นได แต่เหินใจ๋แต่ขึ้นไดมันใจ๋ว่ะ มันจะเตียวแหวดเหินว่ะ นี่ คนเฒ่าอู้ฟังแต้มแต๊แล้ว สมัยเดี่ยวมีอะก้าเนาะ นี่ อู้เถิงหิ่งห้อยไปเถิงผีโพงว่ะดู อย่าเกียจคร้าน เนี่ย หมายความว่าแมลงวันเนี่ยนะ มันขี้คร้าน นึ่งเนาะ มันชอบขโมยกิ๋นของเขา สอง แล้วก็มันชอบของเหม็น นี่ อันนี้เป๋นนั่น แมงแมลงวัน แมงมุนนั่นน่ะนะ แมงมุน แมงมุนกับเหลือบนี่มันคล้ายๆ กั๋น เหลือบนี่ตั๋วใหญ่นะ เหลือบลิ้นลายยุงเนี่ย เหลือบนี่นะ อัน มันมีตังแพะตังป๋าก็มี มันจับเฮานะ มันมีคิมมันเว้ย คิมมันดูดกิ๋นเลือดเฮานะ เจ็บขนาดแหละ แล้วแม่งัวตั๋วควายก็เหมือนกั๋นนะ กั๋นมันดูดนี่นะ กั๋นมันดูดเลือดอิ่มแล้วบ่ไอ้นะ มันถอดคิมมันออก บาดแผลมันน่ะ มันก็จะมีเลือดซึมออกมา แมงมุนไปเป่าทำแล้ว นี่เปิ้นว่าแมงมุนกิ๋นย้อนเหลือบ แมงมุนกิ๋นย้อนเหลือบ มันเปิ้นมาเอามาอุปมาเป๋นปริศนาธรรมได้นะ อย่างว่ารายก๋านหยังต่างๆ ตี้มันใหญ่หนานักหนาปะปั่นละไป เฮามีบ่ามีแฮงน้อย เฮาบ่สามารถทำได้แล้วนะ เอาผู้หลักผู้ใหญ่ผู้ตี้มีอำนาจนะ เอาไปทำนี่นะ เนี่ย เฮาก็ได้ดีกับเปิ้น เนี่ย อันนี้ก็หมายความว่าเฮาเป๋นแมลงวัน เปิ้นเป๋นแมงเหลือบเปียกอะเนาะ ปรับอุปมาเปรียบไว้นะ เนี่ย ศรัทธาญาติโยมตังหลายนะ เอามาเสนอหื้อศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ได้มา 1 ชั่วโมง กำเดียวกั๋นเนาะ ศรัทธาตุ๊ลุงก็จะเอาข่าวสารงานบุญ โอ้ มีเพิ่มเติมมาเนาะ ข่าวสารงานบุญมีเพิ่มเติมมา ก็เดี๋ยวศรัทธาตุ๊ลุงมาขี่อูฐติดพัน จะว่าอันนี้กั๋นเนาะ จะว่าอัน กระจกส่องธรรม ส่องกรรมนี่มันได้ว่าสักกำ ติ๊กไว้จะดี เป๋นหยัง เป๋นหยังนะ เอาไว้เมื่อแลงบึด เมื่อแลงบึดจะมาอยู่ โอ้ เมื่อแลงบึด พระอาจ๋ารย์เอาหลักจะมาเล่าเรื่องพระเวสสันดร พระเวสสันดรจาดกนะ อ้าว จะไปประกาศข่าวสารงานบุญให้ก่อนเนาะ ญาติโยมในคืนนี้ก็เป๋นคืนรองคืนสุดท้ายแล้วเนาะ ตี้งานเข้ากรรม งานเข้ากรรมตี้สุสาน ฌาปนสถานสุสานป่าจ๊าบ้านสิริมังคลาจารย์ ใจ๊บริก๋านสามบ้านตวยกั๋น บ้านปากตางเจริญ บ้านสิริมังคลาจารย์ และก็บ้านไร่สว่างอารมณ์นะ ปอหลวงตึงสามคน สามบ้านนี่ไปตึงวันน่ะนะ แล้วก็คืนนี้ไปฟังเตสน์จากท่านพระครูปริยัติรังสรรค์ ด็อกเตอร์นะ เจ้าอาวาสวัดบ้านโฮงโลงเนาะ เปิ้นจะได้ไปแสดงธรรมนะ ไปเตสน์ธรรม ท่านพระครูปริยัติรังสรรค์ ด็อกเตอร์นะ เจ้าอาวาสวัดบ้านโฮงหลวง เปิ้นจะไปเตสน์ วันนี้ก็จะมีเจ้าภาพวัดไร่พัฒนาราม วัดป่าอัมพวัน กรป. วัดพรหมมงคลท่าล้อ นี่เปิ้นจะมาเป๋นเจ้าภาพเนาะ นี่ก็เปลี่ยนแปลงนิดหน่อยเนาะ ก็คนหลาย มันขึ้นแล้วก็คนหลาย งานเข้ากรรมนะ คนนักคนหลายตึงวันอะนะ พูกก็เป๋นวันปอตวย เอางานต่อไปนะ ศรัทธาญาติโยมตังหลาย วันตี้ เดี๋ยวก่อน แจ้งอันนี้ก่อนนะ ขอแจ้ง อันนี้ก็ลุงเม้ง ลุงเม้งนี่ก็อันบางคนก็ฮู้จัก แต่ว่าพระเณรจะฮู้จักดี เปิ้นเป๋นคนขับรถส่งนักเรียนพระเณร จากวัดช้างขาน้อยเหนือ ไปตี้วัดพระบาทตากผ้า ตึงวันน่ะนะ ก็หันกั๋นหลาดๆ ก็มาเสี้ยงบุญไป เพราะว่าอย่างใดลุงเม้งนี่เปิ้นเป๋นจิตอาสาเนี่ย ครูบาอาจ๋ารย์ตี้หั้นตี้นี่ วัดนั้นวัดนี้จะไปโฮงยุกโฮงยาก้า เปิ้นจะอาสาขับรถนะ เปิ้นเป๋นคนไทยนะ ลุงเม้งเนี่ย เปิ้นอยู่ประจ๋ำตางวัดช้างขาน้อยนะ ตุ๊ปี้ทูลเนี่ยเปิ้นใจ๊บริการบ่อย แล้วก็เปิ้นเกยมาส่งตุ๊ลุงขึ้นบุญนะ ขึ้นบุญดอยนี่หลายเตื้อเน่อ ตุ๊ลุงจะไปหาเปิ้นก็บ่มีรถนี่เอ้ย รถมันมี มันตีนกุดอะ อยู่บุญดอยนะ ก็เลยขอประกาศข่าวสารงานบุญอันนี้เนาะ ลุงเม้งนี่เปิ้นเสี้ยงบุญไป เปิ้นตั้งศพบำเพ็ญกุศลไว้ตี้วัดช้างขาน้อยเหนือ มีตุ๊ปี้ทูลนี่เป๋นเก๊านะ พระใบฎีกาไพฑูรย์ ขันติธโร แล้วก็ศรัทธาเฮา เปิ้นไปเป๋นเก๊า ใผจะไปร่วมบุญกับเปิ้นเนี่ย เปิ้นตั้งศพบำเพ็ญกุศลตี้วัดนะ คืนนี้ก็จะเป๋นคืนสุด เปิ้นจะเคลื่อนศพวันตี้ 6 อะนะ ไปฮู้จักมาคุ้นเปิ้นก็ไปร่วมเน่อ วันตี้ 6 เปิ้นจะเผาละนะ อันนี้ก็เลยหันเฟซของตุ๊ปี้เปิ้นส่งมา อ้าว ต่อไป วันตี้ 10 พูกมื้อนั้นเน่อ เปิ้นจะตานโฮงเฮนเน่อ อาคารเรียนตี้บ้านผาหมอนนะ วันตี้ 10 ธันวานะ และวันตี้ 11 ธันวาก็งานสวดอิติปิโส 108 จบ แล้วก็ตี้วัดปากตางเจริญ ปี๋นี้เป๋นกรณีพิเศษ เปิ้นจะมีก๋านยกยอดฉัตรศาลาก๋านเปรียญ โดยตี้เปิ้นบูรณะซ่อมแซมนะ แล้วก็เปิ้นจะมีสืบชะตาทักษิณา โอ้ หลายอย่างนะ มีหลายขั้นตอน แล้วก็ค่ำมาก็สวดอิติปิโส 108 จบ โดยใผจะไปเปิดโฮงตานก็ไปแจ้งความจำนง ใผจะไปฮับสังก็ดีนะ ก็เจิญได้เน่อ พระครูอภิวัฒนวิกรมนะ งานเปิ้นหนักศรัทธา ว่าเปิ้นก็ไปตุ้งสานลำปางปู้นนะ ไปกั๋นตึงลำรถตู้ หลู่ไปโดยเปิ้น เปิ้นบ่หื้อไปอะ ตุ๊ลุงอะ ตุ๊ลุงก็เลยเฝ้าเสาอะ เฝ้าวิทยุเนี่ย แล้วก็วันตี้ 11 เน่อ ตี้วัดปากตางเจริญเนาะ แล้ววันตี้ 19 ธันวาก็เปิ้นจะมีตานพระธาตุเจดีย์นะ ตี้วัดต่อเฮือแม่แจ่มเน่อ วัดต่อเฮือแม่แจ่มนะ อ้าว แล้ววันตี้ 29 ก็ยกยอดฉัตรพระธาตุเจดีย์ชเวดากองจำลองตี้วัดม่อนห้วยแก้ว วัดม่อนห้วยแก้วก็พระครูกัลยาณปราโมทย์ 29 ธันวาตรงกับเดือนสี่ปิ้งตวย สี่ปิ้งตวยนะ แล้วก็เปิ้นจะเข้ากรรม 27 เน่อ 27 ธันวาเถิง 1 มกรา มีสวดมนต์ข้ามปี๋ตวยนะ วันตี้ 2 ก็ไปสืบชะตากั๋นตี้วัดม่อนห้วยแก้ว คณะสงฆ์ตำบลดอยหล่อเขต 1 เขต 2 ไปรวมกั๋น 31 ธันวาเถิง 1 มกรา อันนี้เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเจดีย์ศรีดงหลวงตี้วัดดงหลวงเน่อ พระครูสุตตกัลยาณกิจนะ อาจ๋ารย์มหาจำลอง พร้อมด้วยคณะศรัทธาบ้านดงหลวงนี่สมจื้อละ บ้านดงหลวงอะ หลวงแต๊นะ คนนักคนหลายเน่อศรัทธาเน่อ ไปกิ๋นไปตานตวยกั๋น เปิ้นก็จะมีเตสน์น้ำเตสน์ธรรมตวย แล้วก็พร้อมกับนั้นก็มีวัดหนองโยงตวยเน่อ อำเภอเวียงหนองล่องเหมือนกั๋นนะ ตำบลหนองโยง เปิ้นก็มีงาน อาจ๋ารย์ต้านพระครูเมธานันทกิจ ด็อกเตอร์นะ พร้อมกับคณะศรัทธาวัดหนองโยงนะฮะ 31 ธันวา แล้วก็ 1 มกรา อันนี้เปิ้นก็ไหว้สาบารมีธรรมพระเจ้าตันใจ๋ตวย สรงน้ำพระธาตุตวย วันตี้ 15 ธันวาก็ไปลืมเน่อ ณ ตี้วัดบ้านเรือนทรายทอง โดยเมตตาบารมีธรรมหลวงป้อพระครูครูบาเจ้าธรรมรังสี พระครูบุญธรรม เจ้าอาวาสวัดบ้านเรือนทรายทอง แล้วก็พระอาจ๋ารย์สุภกฤษนะ สุภฤกษ์ สุภฤกษ์ สุทธสีโล นะ ตุ๊ปี้เต้ พร้อมด้วยคณะศรัทธานะ เปิ้นจะตั้งกุฏิทรงไทยไม้สัก งบประมาณ 400,000 ปลาย โดยน้ำพักน้ำแรงบารมีของครูบาเต้ และเปิ้นจะตานเน่อในวันตี้ 15 ธันวานะ ช่วงตอนเจ๊ามีก๋านทำบุญตักบาตรตวย 10 โมงนั้นก็จะมีผ้าป่ากรุงเทพฯ ลำพูน ป่าซาง เปิ้นจะตานผ้าป่าตวยเวลา 10 โมง งานนี้ก็มีโฮงตานตวย ใผจะไปร่วมบุญก็เจิญเน่อ มีซอปื้นเมือง จันติ๊บ จอมตอง พันนี แม่แตง ธวัช เมืองเถิน ผ่องพัน เขานี่เปิ้นจะไปซอ มีเปตองตลอดงานนะ มีเปตอง เจิญโฮมทำบุญเน่อ อันนี้ก็ปิดทอง ตัดหวายลูกนิมิตผูกพัทธสีมาสมโภชนะ งานปอยหลวง อุโบสถวิหาร กุฏิ แล้วก็เสนาสนะต่างๆ ณ ตี้วัดบ้านดุงเหนือ ตำบลวังผาง อำเภอเวียงหนองล่อง ระหว่างวันตี้ 15 ถึง 19 มกราเนาะ 41 นะ 41 ว่ะ 64 64 ตั้งแต่วันตี้ 1 นี่เปิ้นเปิดโอกาสหื้อศรัทธาไปปิดทองกั๋นได้เนาะ ปิดทองลูกนิมิตนะ เปิ้นจะลองหลายอย่าง โดยท่านพระครูกันตสุตานุกิจ ตุปีมหาเสนอเนาะ นะ ก็ใก้กับดุงหลวงนะ ศรัทธา ก่อนก็เป๋นศรัทธาเดียวกั๋นนะ เจิญโฮมทำบุญตัดหวายลูกนิมิตเหมือนกั๋น ผูกพัทธสีมา แล้วก็อุปสมบทหมู่ โดยมีโรงทาน ณ ตี้วัดร่องช้างพญาวัน ตำบลตาตุ่ม อำเภอป่าซางเนี่ย พระครูสังฆรักษ์ ติณภพ เขมาภิรัตโต เปิ้นจะได้พร้อมกับคณะศรัทธา เปิ้นจะมีระหว่างวันตี้ 5 ถึง 10 ธันวา อันนี้เปิ้นเข้ากำนะ 5 ถึง 10 ธันวา แล้วก็ 11 ตัดหวายลูกนิมิต เปิ้นนิมนต์ตุ๊ลุงเมื่อปีแล้ว ปี๋นี้นี่จะได้ขอโซ่กั๋นเน่อ ตุ๊ปีเน่อ งานมันหนักลำไปได้ งาน 10 12 10 11 เนี่ยก็อยู่ตี้เนี่ย วัดปากตางเจริญนะ มันตำบลเดียวกั๋น จะหื้อก็บ่ดีเนาะ กั๋นไปแล้วเปิ้นจะว่าไงบ่เนี่ย แล้วก็ถ้าเข้ากำตี้วัดวังกู่ทำไมอะนะ 8 ถึง 13 เนี่ยนะ โอ้โห ขออนุญาตก่อนเน่อ ปอยตุ๊ปีจะลองจะไปเต็มตี้อะนะ จะลองกำๆ ตี้วัดร่องช้างพญาวานเน่อ ตุ๊ปีเปิ้นฝากประกาศมานะ ไปกิ๋นไปตานกั๋นเน่อ ตัดหวายลูกนิมิตผูกพัทธสีมา แล้วก็เข้ากำโดย 5 ถึง 11 ธันวาเน่อ แล้วก็วันตี้ 1 ถึง 7 เน่อ เข้ากำตี้วัดบ้านหวาย มกราปู้นนะ 64 1 ถึง 7 เข้ากำตี้วัดบ้านหวาย ตุ๊ปีนรินทร์ สุจินโน ฝากประกาศมา 1 ถึง 6 ก็จะออกกำ ผูกมือนั่นแหละ จะตันสา จะตันสายตันแตนแล้วนะ ตี้ป่าจ๊าสิริมังคลาจารย์เน่อ วันตี้ 6 ก็ตานถนนตวย ตานห้องน้ำตวยหลายอย่างนะ แล้วก็จะได้ถวายสังฆทานให้กับพระสงฆ์ แล้วก็ตันสายตันแตนตวย 1 ถึง 6 คืนนี้ก็ไปฟังเตสน์ แล้วก็วันตี้ วันตี้ 19 แล้วก็ 21 กุมภาพันธ์เน่อ ปอยหลวงกุฏิวัดอินทขิล ตำบลป่าซาง อำเภอป่าซาง คือแล้วตุ๊ปีเก่งเปิ้นก็มาเตสน์นะ พระอาจารย์สมุห์ ภานุวัฒน์ เขมานันโท ตุ๊ปีเก่งเปิ้นมาเตสน์คือแล้ว โอ้ย โมน ตุ๊ปีเปิ้นเตสน์ บรรยายนะ ตี้งานเข้ากำอะนะ ก็ 19 20 21 เน่อ เปิ้นจะมีกุมภานะ เปิ้นจะมีปอยหลวงกุฏิสงฆ์นะ ตี้วัดอินทขิลเน่อ แล้วก็ศรัทธา เจิญโฮมทำบุญวันตี้ อันนี้ก็ทุก 23 ของเดือนเน่อโยมเน่อ เปิ้นก็จะมีทำบุญอุทิศบุญกุศลหื้อกับครูบาเจ้าอินตา กตปุญโญ ครูบาอินตานะ วัดน้ำแพร่ ตำบลน้ำแพร่ วัดน้ำแพร่ วัดศาลา ตำบลน้ำแพร่ ตุ๊ลุงก็เมาซอหาเนาะ จะมีทุกวันตี้ 23 คือเป๋นวันมรณภาพเปิ้นนะ แล้วก็ 23 นี่ก็ไปฟังเตสน์จากอาจารย์วัดสันทรายเน่อ ตี้เปิ้นเล่าข่าวนะ แล้วก็มีเจ้าภาพ เปิ้นจะมีไปเถิงปู๊นอะนะ เปิ้นมาสั่งจองไว้หมดละ ตุ๊ลุงก็เอาหนังสือนั้นไว้ไหนเนี่ย มันจะได้เก็บไว้ มันพูกก่อนนะ รายละเอียดนะ แต่ว่าวันตี้ 23 นี่ก็ไปฟังกั๋น ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนะ พระครูโชติสุวรรณสอนนะ เจ้าวัดเนาะ เปิ้นฝากประกาศมานะฮะ แล้วก็ตังอันวัดนี่เนาะ วัดแพะโป่งนะ วัดแพะโป่งนี่เปิ้นก็ทำบุญทุกวันตี้ 25 กั๋นเนาะ นี่เปิ้นก็ ต้านพระครูสีหธรรมรักษ์เนี่ย ครูบาสิงห์แก้ว อายุ 84 เหมือนกั๋นนะ ก็เปิ้นก็จะมีงาน งานอันนี้ละ ตุ๊ปีแดงฝากประกาศมา คณะสงฆ์ตำบลเหล่ายาว เปิ้นจะโบสถ์ป่าวะ ป่าจ๊าน่ะ เปิ้นจะโบสถ์ป่า ป่าจ๊าบ้านเหล่ายาวนะ วันตี้ 5 ธันวาคม พูกนี่กะเนาะ พร้อมกับชมรมผู้สูงอายุ เปิ้นจะป่อยป๋าตวย ตุ๊ปีแดงฝากประกาศมาเนาะ รองเจ้าคณะตำบล แล้วก็เลขาพระคิรณอุปถากตวย วันตี้ 27 เน่อ ยกยอดฉัตรตี้วัดสันเมืองเน่อ พระธาตุเจดีย์เปิ้นงามงาม ต้านเจ้าคุณพบโชคเปิ้นมาจ้วยสร้างแล้ว แล้วเปิ้นจะยกยอดฉัตรกั๋น 27 ธันวาเน่อ 27 ธันวาตี้วัดสันเหมิง ใผจะไปแสดงต๋นแสดงตั๋วว่า เอ้ย แม่จะเอาโฮงตานมาเน่อ อย่างแม่สีทอนเขาเนี่ย แม่จะเอาอันนั้นมากิ๋นมาตาน แล้วไปฮับสังก็ไปแจ้งความจำนงได้ตี้พระอาจ๋ารย์เอาหลักปัญโญนันท์ ในบุตรเปิ้นจะมาตวยอยู่เน่อ แลงบึ้นนะ จะมาเล่าธรรมพระเวสสันดรหื้อมวล 27 เน่อ ตี้วัดสันเหมิง ตำบลหนองล่อง อำเภอเวียงหนองล่องนะ พระครูนันทบุญญาเขต ตุ๊ปีบุญเติมเนาะ เจ้าอาวาส นำว่าเปิ้นก็โทรมาหาตุ๊ลุงเหมือนกั๋นนะ นะ ตุ๊ปีบุญเติม 14 ถึง 20 ธันวา เข้ากรรมวัดโพธิมงคลเน่อ ณ อำเภอพระ อำเภอบ้านโฮ่ง พระครูโพธิภัทราวุฒิ อาจ๋ารย์สิงห์ทองฝากประกาศมานะ วันตี้ 14 ถึง 20 ธันวานะ ก็ไปโฮมสร้างข้าวจังหันต๋อนเจ๊า มื้อคืนมาก็ไปฟังเตสน์กั๋น 8 ถึง 13 ก็เข้ากรรมตี้อารามโขงแก้ววัดวังกู่เน่อ ตำบลน้ำดิบ อำเภอป่าซาง พระครูวรวัฒน์พิสาร เจ้าอาวาส พระครูสถิตสารคุณ อันนี้เปิ้นเป๋นเจ้าคณะตำบลเน่อ แล้วก็ตุ๊ลุงก็จะได้ไปจ้วยตวยเนี่ย มันมาสุกแต๊ดกั๋นเนี่ย ในวัดอันตุ๊ปีเก่งอะ วัดล่องช้างพญาวันน่ะนะ ขออนุญาตเน่อ จะได้ไปจ้วย ตางวังกู่มันใก้กั๋นน่ะ คนละสองฝั่งปิง พบกับทีมงานของ PS Sound ไปจ้วยงาน 8 ถึง 13 ธันวาเน่อ ตี้วัดวังกู่ ตำบลน้ำดิบเนาะ อ้าว 27 ธันวาถึง 1 มกราเนาะ เข้ากรรมตี้วัดม่อนห้วยแก้ว วัดม่อนห้วยแก้วเนาะ ตำบลเดียวกั๋นเนี่ยโยมนะ ต้านพระครูกัลยาณปราโมทย์ อาจ๋ารย์สมหวัง ปอลุงแดงเขา จะเข้ากรรมเริ่มวันตี้ 27 นะฮะ 27 เมื่อแลงก็จุโคกั๋นแล้ว 29 ก็ยกยอดฉัตร วันตี้ 1 ก็สืบชะตา รับขวัญวันปี๋ใหม่ แล้วก็งานต่อไป 27 นะ ถึง 31 ธันวา แล้วก็ 1 มกรา 27 ธันวาถึง 1 มกรา อันนี้เปิ้นก็มีงานเข้ากรรมวัดใหม่พัฒนาเน่อ ตำบลยางครามปู้นนะ ตี้จริงเปิ้นก็มานิมนต์ตุ๊ลุงเหมือนกั๋นแหละ มันไปบ่ได้ มันก็สุกแต๊ดกั๋น ไข้แยกลางน่ะ ก็ต้านพระครูสถาพรพัฒนารังสี เจ้าคณะตำบล แล้วก็เจ้าอาวาสวัดใหม่พัฒนาเน่อ เป๋นเจ้าคณะตำบลตวย คณะสงฆ์ตำบลยางครามไปหั้นหมด เปิ้นจะมีสืบชะตาตวย แล้วก็เปิ้นจะมีสวดมนต์ข้ามปี๋ตวยนะ ตี้วัดใหม่พัฒนานะ 27 ถึง 1 มกรานะ สันปูเลย ปทุมสราราม ตุ๊ปีหนึ่ง ก็ฝากประกาศ 16 ถึง 22 ธันวาเนี่ย เข้ากรรมตี้วัดสันปูเลย 16 ถึง 22 ธันวาเนาะ เข้ากรรมหนักนะปี๋นี้นะ เปิ้นก็จะมีก๋านเข้ากรรมตี้วัดปทุมสราราม หรือว่าวัดสันปูเลย อำเภอบ้านโฮ่งนะ พระอธิการสิงห์ขอน จิตตสังวโรเนาะ ตุ๊ปีสิงห์ขอนเฮา แล้วก็วัดตาสาลาเน่อ ตำบลขวงเปานี่ เปิ้นจะเข้ากรรม 24 ถึง 27 เน่อ ระหว่าง 24 ถึง 27 ธันวา ณ วัดตาสาลาเน่อ ต้านพระครูวิมลจันทรังสี เจ้าคณะตำบลขวงเปา วัดขะแมด เป๋นเก๊าเป๋นกั๋น แล้วก็ต้านพระอธิการคมกฤษ หรือตุ๊ปีจ้างพระเลขานะ คณะสงฆ์เปิ้นจะมากั๋น ณ วัดตาสาลาเน่อ ตำบลขวงเปา 26 ถึง 27 กุมภา ก็งานตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดวังดิน ตำบลขวงเปาเหมือนกั๋นนะ กุมภาปู้นเน่อ 26 27 26 นี่ก็วันดาละ 27 นี่ก็วันขำอ่ะเน่อ วันตาน วันตัดหวายลูกนิมิตผูกพัทธสีมา ตระกูลกิ่วแก้ว ต้านแม่จันทร์ฟอง คุณเชิดพงษ์กิ่วแก้วเขาเนี่ย ตี้วัดม่อนห้วยแก้วก็เหมือนกั๋น คุณแม่จันทร์ฟอง คุณเชิดพงษ์กิ่วแก้วนะ แล้วก็วัดต่อเฮือก็เหมือนกั๋นนะ เปิ้นชอบสร้างเจดีย์เน่อ คุณเชิดพงษ์ ปอเล่งขจรเขานี่นะ แล้วก็แถมหลายๆ ตี้ แล้วก็ตี้นี่แถมนะ วัดปากทางเจริญแถมเนี่ย เปิ้นก็จะมาวันตี้ 11 นี่นะ ตระกูลกิ่วแก้ว แล้วก็แถมหลายๆ ตี้นะฮะ แล้วก็ต่อไป 2 ถึง 10 มกรา 64 ก็เข้ากรรมตี้วัดเกาะโมงเน่อ วัดเกาะโมง ตำบลปากบ่อง อำเภอป่าซาง พระครูประภัสสาธุการ ปีนั้นดิบ หรือว่า ปม.เลินนะ พรหมมาแบน ฝากประกาศมาเน่อ 2 ถึง 10 มกรา คณะสงฆ์ตำบลปากบ่อง ตำบลแม่แลง เปิ้นจะเข้ากรรมตี้โขงแก้วอารามตังสาม ตี้วัดเกาะโมง ตำบลปากบ่อง อำเภอป่าซางนะ 18 ธันวาก็จะไปลืมเน่อ 18 ธันวานี่เปิ้นจะมีก๋านสร้างพระเจ้าทันใจ๋ตี้วัดดอนจื้นนะ วัดดอนจื้นก็ตำบลเดียวกั๋นนี่แหละ 18 ธันวานะ พระครูมานัสสุทธิกร อาจ๋ารย์สังวาลย์ สุทธมานัสโสนะ ป้อหลวงจิรายุเขาก็ดีนะ ตุ๊ลุงก็จะได้ไปจ้วยงานอยู่ 18 ธันวานะ 28 29 ธันวาก็งานนี่เน่อ งานศรีปิ๊งนะฮะ เปิ้นจะมีประเพณีสรงน้ำพระธาตุตี้วัดเหล่ายาวใต้ วัดเหล่ายาวใต้ เปิ้นจะมีงานสรงน้ำพระธาตุ มีซอหื้อฟังตวยเน่อ ในวันตี้ 28 29 ธันวา ตี้วัดเหล่ายาวใต้ ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย ป้อหลวงหนิงเขานะ เปิ้นจะมีงาน แล้วก็พบกับทีมงานพีเอสซาวด์ไปจ้วยงานตวย 10 ถึง 17 มกรานะ มีงานเข้ากรรมตี้วัดหนองเจดีย์เน่อ อารามโขงแก้ววัดหนองเจดีย์ ตำบลนครเจดีย์ อำเภอป่าซาง ต้านพระปลัดศิวนัท เมธีปัจโชโต เจ้าอาวาสฝากประกาศมา แล้วก็เปิ้นจะยกยอดฉัตรวันตี้ 17 ตวย ยกยอดฉัตรเจดีย์ ยกยอดฉัตรศาลานะ ศาลาในวันตี้ 17 ตวย ก็ไปกิ๋นไปตานไปสร้างเข้ากรรมกั๋น ตี้อารามโขงแก้ววัดหนองเจดีย์ ซึ่งเป๋นวัดของครูบาป้อเป่ง โพธิโก ซึ่งเป๋นโยมป้อ เป๋นป้อของครูบาตังสาม ครูบาอินทจักรรักษา วัดน้ำบ่อหลวง ครูบาพรหมา พรหมจักโก วัดพระพุทธบาทตากผ้า ครูบาคัมภีระ วัดพระธาตุดอยน้อยเนี่ย สามสี่วัดนี่เปิ้นนึ่งขาดกั๋นบ่ได้หรอกนะ แล้วก็วัดป่าเหงก็งามตวย เป๋นตี้สถานเปิ้น บ้านเกิดเปิ้นนะ บ้านป่าแพงอะ เอางานต่อไปเน่อ วันตี้ วางศิลาฤกษ์นี่แล้วไป วันตี้ 27 เน่อ 27 ธันวานะ 27 ธันวานี่เปิ้นจะฉลองอายุวัฒนมงคลสืบชะตาหลวงตึงสองอย่างเลยนะ ต้านพระครูวิธานวรการ หลวงปู่ครูบาตุ่นนี่ก็อายุ 82 ปี๋นะ แล้วก็ฉลองตราตั้งเจ้าอาวาสตวย วัดบ้านเหล่าพระเจ้าตาเขียวเน่อ ตำบลบ้านเลิน อำเภอป่าซาง โดยเมตตาบารมีธรรมพระครูภาวนาโสภิต ด็อกเตอร์ และพระวิปัสสนาตวย 27 เน่อ ตึงสองงานเลยนะ 27 เหมือนกั๋นเน่อ จะมี เดี๋ยว 13 ก่อน 13 ถึง 20 13 ถึง 20 ธันวานะ ปลายเดือนเฮาเนี่ย ก๋างเดือนเนี่ย เปิ้นจะมีงานพระราชทานเพลิงศพ พระราชทานเพลิงศพครูบาคำปัน อนาลโย หรือว่าพระครูสิริปุญญากร อายุ 83 พรรษา 62 อดีตเจ้าคณะตำบลเหมืองงา อำเภอเมือง จังหวัดลำพูน อดีตเจ้าอาวาสวัดศรีบุญยืนเน่อ ณ นิมิตชั่วคราว หน้าวัดศรีบุญยืนเน่อ ตำบลเหมืองงานะ 13 ก็ถึง 20 ธันวาเน่อนะ เอางานต่อไปศรัทธา ก็อันนี้ก็เจิญโฮมทำบุญฉลองตราตั้งนะ เจ้าอาวาส แล้วก็รองเจ้าคณะตำบล ฉลองตราตั้งวัดตวย ณ ตี้วัดดงนิมิตน้ำดิบน้อยเน่อ ตำบลน้ำดิบ อำเภอป่าซางนะ ตังตุ๊ปี้พิเชษฐ สิริภัทโท เจ้าอาวาสเนี่ยเปิ้นก็จะได้ฉลองสามอย่าง งานสามอย่างนี่มาบวกกั๋น งานแรกก็ฉลองใบวัดนะ ตราตั้งวัด เปิ้นยกฐานะเป๋นวัดโดยสมบูรณ์ตี้มีพระสงฆ์แล้วก็ฉลองตราตั้งเจ้าอาวาสตวย ฉลองตราตั้งรองเจ้าคณะตำบลตวยนะ แล้วก็ฉลองตราตั้งรองเจ้าคณะ รองเจ้าอาวาส รองเจ้าอาวาส ปี้เอ็มนะเนาะ เอาเอ็มเอ้ย เอาตวยกั๋นอะเน่อ ในระหว่างวันตี้ 27 น่ะเน่อ ศรัทธาเน่อ ฮู้ข่าวว่ามีพระแข่งกองปู้นน่ะ วันตี้ 27 เหมือนกั๋น 27 นี่วันดีแต๊ๆ เอ้ย ก็อย่างว่าเน่อ วัดบ้านเหล่าก็ดี พระเจ้าตาเขียว วัดน้ำดิบน้อย ดงนิมิต แล้วก็ปูนแหลมนี่ วัดสันเหมิงนะ สันเหมิง แล้วก็วัดอันตุงเกงตวย ตุ๊ปี้ใบฎีกาสาคร เปิ้นก็ฉลองปริญญาตวย ตุ๊ปี้เอ็ดอะ ฉลองอายุ 42 วันเกิด แฮปปี้เบิร์ธเดย์ตวยนะ 27 ตี้วัดตุงเกง มีซอตวยวะ ก็จะไปลืมเน่อ ในวันตี้ 27 ก็ตี้วัดดงนิมิตรน้ำดิบน้อย 27 ธันวาเน่อ ต้านพระอธิการพิเชษฐ์ สิริภัทโท เจ้าอาวาสวัดดงนิมิตร พร้อมกับคณะศรัทธาบ้านน้ำดิบน้อยทุกหลังคาเรือนนะ งานต่อไปอันนี้ก็ฝากประกาศมาดิบเดี่ยวก่อนเข้ารายก๋านเนี่ยนะ วันตี้ 27 เหมือนกั๋นเน่อ 27 63 เถิง 3 มกรา เอานี่ก่อนเนาะ 15 เถิง 20 เน่อ ธันวาเปิ้นจะเข้ากรรม 15 เถิง 20 นี่ ธันวาเปิ้นจะเข้ากรรมตางวัดชัยชนะเน่อ วัดชัยชนะ หรือว่าปวงสนุก ปวงสนุกนะ วงเล็บ หมู่ 2 ตำบลประตู๋ป่า อำเภอเมือง จังหวัดละปูน เปิ้นจะมีสาธุเจ้ามาอยู่ 20 ตุ๋น 20 ตูบกั๋นเน่อ นะ เปิ้นจะสร้างศาลาบาตรตวย แล้วก็รื้อศาลาหลังเก่า สร้างศาลาใหม่นะ ก็ตำบลประตู๋ป่าเนาะโยมเนาะ วัดของอ้ายสองแผ่นดินเฮา อ้ายยุทธ จอมยุทธสองแผ่นดินเนี่ย ฝากประกาศมา 15 เถิง 20 เนี่ย เข้ากรรมนะ ตี้วัดชัยชนะปวงสนุก หมู่ 2 ตำบลประตู๋ป่า อำเภอเมือง จังหวัดละปูน สาธุเจ้าอยู่ 20 ตุ๋นตวยกั๋นเนาะ 15 เถิง 20 ธันวา อันนี้แต่ว่านี่เนาะ ศรัทธาญาติโยม ครูบาเปิ้นมาหาหลวงพ่อเนี่ย เปิ้นมานิมนต์ ก็เปิ้นอยู่ตี้ เนี่ย หันป้ายรถเปิ้นนะ เปิ้นเขียนติดรถว่า วัดทุ่งบอน วงเล็บป่าเหว ทุ่งซ่านดอนชัย นี่ ทุ่งซ่านดอนชัย เปิ้นมาฉันเพลนี่นะ แล้วก็อันหลวงพ่อว่า นั่นลอน่ะ ตุ๊ลุงยอง โอ้ อันนี้กาตุ๊ลุงยอง เนี่ย หลวงพ่อฟังเนาะ เนี่ย พระอาจ๋ารย์บรรยงเขานี่เนี่ย โตไปว่าเปิ้นฟังว่า อยู่บ้านเดียวกับแม่สายพิณน่ะนะ แม่สายพิณตุ้งซ่านน่ะ ต้องตุ้งซ่านดอนชัยอะ เปิ้นว่าเป๋นปี้เป๋นน้องกั๋นนะเนาะ เนี่ย เปิ้นเป๋นคนลำปาง เปิ้นมานิมนต์หลวงพ่อ เปิ้นว่าหลวงพ่อเมตต๋าเนี่ยนะ ศรัทธา หลวงพ่อเมตต๋านี่ เมื่อก่อนนี่เปิ้นก็ไปอันเป๋นตุ๊ลุงตี้วัดสันป่าหักกำนะ แล้วก็เปิ้นไปอยู่ปู๊นก่า อยู่ตี้ดอนชัย ตำบลบ้านขอ อำเภอเมืองปานปู๊นนะ หรือว่าตุ๊ลุงใจ๋ เปิ้นเป๋นคนดอยน้อยเนี่ยนะ แล้วเปิ้นไปบำเพ็ญบารมีธรรมตำปู๊นน่ะ เปิ้นละสังขารไปแล้วเปิ้นจะประชุมเพลิงศพวันตี้ 3 มกราว่ะ เปิ้นมานิมนต์หลวงพ่อนะ เปิ้นจะลากผาสาทวันตี้ 27 ธันวาอีกฮะเนาะ แล้วก็วันตี้ 3 มกราเปิ้นจะประชุมเพลิงศพตุ๊ลุงใจ๋ หรือว่าหลวงพ่อเมตต๋า หมู่ปี้น้องเปิ้น ลูกหลานเปิ้นตังนี้ก็มีหลาย เปิ้นจะไป หลวงพ่อก็จะไปว่ะ นะ หลวงพ่อจะไป ปาศรัทธาไปบ้านของแม่สายพิณกั๋นเน่อ เปิ้นเขียนติดรถตู้ว่า วัดทุ่งบอน ป่าเหว ทุ่งซ่านดอนชัย อี้ว่านะ เอา ข่าวสารบริการประชาชนตุ๊ลุงก็จบไป ว่าขาดตกบกพร่องไปก็ขอสุมาอภัยเด้อโยมเน่อ เวลาว่าตุ๊ลุงประกาศไปมันขาดตกบกพร่องไป ก็ขอสุมาอภัยตวยนะ อันเดียวตุ๊ลุงก็อันจะเปิดสายอะนะ ศรัทธาเน่อ เขียนไว้นั่นน่ะ อ้าว อันเดียวกั๋นเน่อ ศรัทธา ปากกามีไหน ปิ๊ดมีไหน ปากกามีไหน เจริญปอน เจ้า ไหว้สาเจ้า พอดีเจ้า ขอสุมาขอบคุณสืบนะเจ้า ยายว่าจะไปปฏิบัติธรรม 5 ธันวา เจละอ่อนเขาบ่หื้อไปนะเจ้า ตอนนั่งรถไฟมันมีอักกันขอบคุณนะที พระครูโทรมาว่าโจกันมาสัก 20 คนนะเจ้า เตหากินขอบคุณนะกิน จะขอประกาศนะเจ้า วันนี้ดอยไปขึ้นรถตี้วัดอินทขิล สะดือเมือง ตี้สามกษัตริย์นะเจ้า เวลาเตียงถึง 3 โมงเจ้า เจ้า คำยองวันละกำนะเจ้า กำว่าปอยหลงนะเจ้า คือเป๋นงานทำบุญใหญ่ เช่น โบสถ์ วิหาร ศาลา และวัตถุต่างๆ นะเจ้า ไหว้สาเจ้า ยินดี ยายน้อย กาดนัดเนาะ บ้านดอนหลง เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ หลวงอัน ป้อน้อยบุญปันมาเจ้าวันนี้นะ ครับผม กราบไหว้สาภูมิธรรมหลวงป้อบุญปันด้วยเลย เออ แต่กะ โอ้ ธรรมเปิ้นโมนเนี่ย โลกธรรมแปด ธ ข้างเกษตรได้ดี เปรียบเสมือนผ้าขาวกรองน้ำขุ่นหรือใสอะท่านครับ เป๋นสุยตวยอะตุ๊ลุง ผมก็บอกนี่คือความจริงอะ นี่ความจริงนะ อ๋อ โอ้ ขอบคุณหลายๆ โอ้ ขอกราบไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ โอ้ ขอบคุณเน่อ ป้อน้อยเน่อ ครับผม โอ้ย สาธุ ป้อน้อยบุญปัน มโนคร อันนี้เปิ้นเป๋นอาวุโสฟังตลอด ขอบคุณหลายๆ เน่อ ป้อน้อยเน่อ เสาหิน เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินเนาะ วันนี้ตื่นตั้งแต่ตุ๊ลุงเปิดเพลงอันน่ะ เพลงอะหยังก็ เพลงหยัง โลกนี้ช่างอนิจจังอะ เออ อ๋อ เพลงหลวงหนานก่ะ เพลงนำรายการตุ๊ลุง วันนี้ได้ไหว้พระถึงตุ๊ลุงนะเน่อ เออ ดีก่ะ อันบึดก็จะได้อันแบ่งพระอาจารย์เอาหลักเนาะ เป๋นเจ้าภาพ บึดจะได้ฟัง อันนั้นยังบ่ได้โอนหื้อตุ๊ลุงแท้ ตี้ เป๋นหยัง เป๋นหยัง เอา ลุงอะหยังก็ตี้เปิ้นเสียนั่นน่ะ ลุงเม้ง ลุงอะหยังอะ อ๋อ ลุงเม้ง ลุงเม้ง เออ ไปโอนหื้อตุ๊ลุงร้อยไว้ทำบุญกับลุงเม้งนั่นตวยเน่อ เออ เจ้า ลุงเม้งนี่ ตุ๊ลุงเน่อ เจ้า ขอบคุณแม่บุญพินเน่อ เจ้า เปิ้นขับรถมาส่งตุ๊ลุงหลายเตื้อลอ เปิ้นบอกว่า ถ้าตุ๊ลุงจะไปไหนก็บอกให้ผมนะ แล้วผมจะไปส่งถึงที่เลยอะเนาะ ตุ๊ลุงก็เอาตังค์ปันหื้อเปิ้นกำ 200 300 เปิ้นมาส่งเนาะ เจริญปอน ไหว้สาตุ๊ลุง เออ ป้อบุญธรรมอะ เออ โอ้ หายหน้าหายต๋าเนี่ยป้อ เหมือนเนาะ เหมือนเนาะ ว่าจะอดบ่ได้แค่ตุ๊ลุง ฟังไป ฟังไป เออ เสียงตุ๊ลุง เออ อดบ่ได้โทรหาตุ๊ลุงไงครับ เออ แป๊บนึงนะ วัน เออ ไปเอา วันนี้ก็มีบุญเนาะตุ๊ลุงเนาะ เออ ได้ก่ะ ได้ก่ะ ตุ๊ลุงก็มีบุญเช่นเดียวกั๋น มีลมหายใจ๋แหมวันนึ่งเนาะ อยู่แหมวันนึ่งนะครับ นะฮะ คิดถึงว่า ตี้ปลายชีวิตนี่ก็ขอทำคุณงามความดีเน่อตุ๊ลุงเน่อ เออ แต่ก่ะ แต่ก่ะ ตุ๊ลุงเป๋นสะพานบุญเนาะ บ่มีหยังตี้จะเป๋นหางเงาตี้แน่นอนได้นะตุ๊ลุงเนาะ อนิจจัง บรรดาศักดิ์อย่างตี้ลุงอู้ตะกี้เจ้าว่า ธรรมของหลวงพ่อ และป้อบุญปันนะเนาะ ป้อบุญปัน เออ นะครับ เป๋นของเฮาแต๊ก็คือบุญกับบาปนะตุ๊ลุงเนาะ แน่นอนก่ะ บุญกับบาปนี่แน่นอน เออ ทำไป ทำดีก็ได้ดีติดตั๋วไป ทำบ่ดีก็ได้บ่ดีตลอดไปเนาะ นะครับ ทำบ่ดีก็ตั๋วเองเดือดร้อนเนาะตุ๊ลุงเนาะ ครับ นะครับ ชีวิตตี้เดือนนี้ก็ขอทำความดีเอาตุ๊ลุงเป๋นสะพานบุญหื้อญาติธรรมกั๋นไปเมินๆ นะตุ๊ลุงเน่อ เนาะ วันนี้อดบ่ได้ตุ๊ลุงเอ๋ย ฟังตุ๊ลุงทุกเตื้อกั๋น อ๋อ โอ้ ขอบคุณแต๊ๆ มันเหมือนในกระจอยหาแต่ตุ๊ลุงเนาะ เออ ดีแล้วก่ะ ฮู้ว่าเปิ้นฟังอยู่ เออ เนาะ แล้วก่ะ เออ เออ พ่อเป๋นก๋ำลังใจ๋เน่อ โอ้ ขอบคุณ เนาะ ป้อบุญธรรมเน่อ เออ สาธุ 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 ครับ ดีใจ๋ ดีใจ๋เน่อ ป้อบุญธรรม ชัยกาด จากหมูเปิ้ง หมูเปิ้ง ละปูน เออ เข้ามาใหม่ อันนี้อาจ๋ารย์เอาหลักว่าเปิ้นพักสายไปอันนี้ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพรเน่อ อ๋อ ไหว้พระโตยตุ๊ลุงตะเมื่อเจ๊าแล้วเน่อเจ้า ลืมบอกไป แม่สุแก้วเป๋นเจ้าภาพ แล้วก็แม่เพ็ญขาวเตี้ยตวยวันเนี้ย ลืมบอกเจ้าภาพไป เจ้า บ่เป๋นหยังเจ้า ได้ฟังอยู่ ได้ไหว้พระโตยแล้วเน่อ เจ้าภาพเปิ้นได้กล่าวนี่นะ เจ้า ก็ เจ้า ได้ไหว้พระโตยตุ๊ลุง ฟังตลอดเน่อตุ๊ลุงเน่อ เปิ้นฟังกั๋นนักกั๋นหลายนะ โอ้ แต่ก็ โอ้ เปิ้นฟังกั๋นทุกหลังคาเฮือนเลยเจ้า เปิ้นบ่โทร เพราะแม่สุแก้วโทรแก้ เปิ้นฟัง ตั๋วแทน แม่สุแก้วเป๋นตั๋วแทนเนาะ เจ้า ฟังอยู่แล้วเจ้า โอ้ ได้ไหว้พระโตยตุ๊ลุงตะเมื่อเจ๊า กราบไหว้สา ขอบคุณ สาธุเน่อเจ้าเน่อ แม่สุแก้ว เจ้า ศิลาพรเน่อ เปิ้นเป๋นเจ้าภาพธรรมเจ้าน่ะ ลืมเอ่ยจื้อเอ่ยนามเปิ้น แล้วก็ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย เปิ้นตานไปหาป้อหาแม่เปิ้นตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ศรีทร หนองบัว ไชยปราการเนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ ได้ยินเพลงตวย โอ้ ดีก่ะ หนองบัวเนาะ ตุ๊ลุง ฮะ บ้านจิ๊บน้ำอุ่นพ่องเน่อ เออ น้ำอุ่นนี่ตึงขาดออก น้ำตุ้มเนี่ยนะ ปี้น้องเสาหิน เออ เออ เจ้า เสาหิน เออ เพราะมัน มาน้ำตุ้ม อากาศมันเย็นเนาะ เออ หนาวอะ หนาวกว่าตางปู๊นอะ ต๋อนนี้อยู่ในห้องอบเนี่ยครับ จะห้องอบแล้ว อันห้องกระจกเนี่ยมันอุ่นอยู่ ก็น่าออกไปด้านนอกก็เย็นวันนี้ เอาไปบ่าเหี่ยวซ้ำยีน่ะ มันเข้ากำอะ เออ ทำบุญถ้าฟังทำได้แรงนะ 3 โมง เจ้า พระอาจารย์เอาหลักเปิ้นจะมาสาธยายเกี่ยวกับ 13 กัณฑ์พระเวสสันดรน่ะ เจ้า ม่วนดี ยินดีนะ แม่เนอะ เจ้า ก๋ำลังใจ๋นะ โอ้ ตุ๊ลุง ขอบคุณ โอ้ แม่สีทอนนี่เปิ้นจะมาเป๋นเจ้าภาพโฮงตานเด้อดู ตี้วัดสันเหมิงอะเนาะ เจริญปอน เจ้า สาธุเจ้า เออ ไม่ใช่ แม่หยังกะ เออ เอาเข้ามาใหม่ ไหว้สาครับ กราบนมัสการครับผม อาจารย์นิพนธ์ ครับผม ฟังตลอดนะครับ เอ๊ะ ผมตอนนี้ไม่ได้ยินเสียงคุณโยมพิชิตวิพันธ์ศาสตร์ที่อยู่แม่ริมเลยนะครับ พระอาจารย์ ฮะ ท่านฟังอยู่หรือเปล่าไม่รู้เนี่ย โยมพิชิตวิพันธ์ศาสตร์ที่เคยโทรมาที่รายการตุ๊ลุงยองนี่นะครับ เอ๊ะ ผมก็จำไม่ได้เหมือนกันนะ ผมก็ ผมสัญญา ที่อยู่แม่ริมนะครับ ท่านเคยมาแอ่วหาที่วัดพระธาตุดอยสะเก็ด มาหาหลวงพ่อมานิดเหมือนกันล่ะ แต่รู้สึกว่าเสียงท่านจะหายไปนะครับ ถ้าได้ยินก็ขอเสียงหน่อยนะ คุณโยมพิชิตนะ วันนี้ไม่มีกลอนไม่มีอะไรล่ะครับ เพราะว่ากลัวจะเสียเวลาญาติโยม นมัสการนะครับผม โอ้ มาเร็ว นมัสการครับอาจารย์ อาจารย์นิพนธ์วันนี้แปลกจริงนะ เขามาเร็วไปเร็ว อาจารย์นิพนธ์ เจริญปอน ไหว้สาครับ เมินแล้ววันนี้โทรครับผม ตุ๊ลุง อันนี้ วันนี้โทร พญานาค มนุษย์บ่ได้ พระบุญศรี เมินขนาดบ่ได้โทรหาครับ พระบุญศรีญาณะเนาะ ครับผม ครับผม ฟังตลอด แม่อายนะ แต่มันบ่ได้โทรบ่ได้ครับ แม่อาย บ่เป๋นหยัง ครับผม ฟังก็ดีกับ เป๋นก๋ำลังใจ๋เลยครับ หยอดมาผ่องอากาศได้ แต่หัวเปิ้นฟังอยู่ ครับ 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 เปิ้นก็ถามนะ โอ้ ยัง วันเดียวยังบ่ล่ำโทรอ่ะ โอ้ มันนั่น เมิน มันเมินไหนโทรฟังก็เปิ้นโทรกั๋นนะกายเนาะ เออ โทรไปหาเปิ้นพ่องเลยว่ะ เป๋นหยัง ไปกั๋นได้เขาก็อู้ เขาก็ถามนะครับ เปิ้นฟังกั๋นนักกั๋นหนาอยู่นะครับ โอ้ ขอบคุณแต๊ๆ มันจะหายจะคืนก็เอาปอญาณะเนี่ยกา ปอบุญศรีเนี่ยกา เป๋นตั๋วแทนเนาะ ส่งกระแสเสียงไปตังตุ๊ปี้จ๋าน้อยโตย ครับ รักษาสุขภาพให้ดีนะครับ โอ้ ยามหนาวนะครับผม แม่น แต่ก็อบอุ่นดีๆ เนาะ ครับ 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 ไหว้สาครับผม โอ้ สาธุ สาธุ สาธุครับ โอ้ พอดี พอดี ก็ว่า โอ้ เปิ้นหายไปไหนเอ้ยนะ เปิ้นฟังอยู่เนอะ ปอบุญศรีญาณะ แม่อาย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญเนาะ ว่าไปเลย จ้ะ แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า อ๋อ ฟังชัดเจนเด้อ โอ้ ดี วัดลุงคอตุ๊ลุง ฮะ เขาเป๋นวัดนะเจ้า อ๋อ วัดลุงคอ เออ วัดลุงคออีกอะ เออ วันนี้ว่าเปิ้นใจ๋ เปิ้นใจ๋ชื่อวัดลุงคออะ ยินดีเด้อ สาธุ ตุ๊ลุงมันก็ฮู้ มันก็เพี้ยนไปว่านะ เปิ้นวัดลุงคอ เฮาวันทูคอว่ะ เจริญปอน นมัสการเจ้า ตุ๊ลุงเจ้า โยมพิสมัย เจ้า วันนี้เนี่ย ฟังเสียงแล้วมันบ่ค่อยสดใสเนาะ ดีครับ ฟังวิทยุบ่ฮู้ว่า คุณผู้ฟังสังเกตก่อ ตอนตัน ฟังแล้วมันบ่ค่อยใส เป๋นแต่วิทยุก็ว่าจะได้ ก็ว่าเสียงตุ๊ลุง เสียงวิทยุ เดี๋ยวน้องจะต้องเช็คกับพระอาจารย์กำนึ่งว่าเสียงมันเป๋นเยียะ อ๋อ ลองเช็คผ่อกั๋นเนาะ เจ้า เสียงมันบ่ใส เสียงมันอย่างใดบอกบ่ถูกเหมือนกั๋น เออ นั่น ตุ๊ลุงก็ตั้งใจ๋อู้จะดีนี่ เปื้อเสียงมันใสอะ เปื้อเสียงมันหล่อไปแล้วนี่ ปกติเสียงมันออกมา เสียงมันจะใสนะ เป๋นหยัง บึ๊กก็ลองโทรถามอันพระอาจารย์กั๋นเน่อ เดี๋ยวจะโทรไปหา ขอบคุณเน่อ พระอาจารย์ ยินดีโยมพิสมัยเน่อ ค่ะ สาธุ บุญฮักษา แต่ว่าเปิ้นนั้นผะเลิดในห้องน้ำ ก็ระวังหน่อยนะ อย่าไปซุบแคบๆ ต้องมีตุ่มมีตาหน่อย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แสนพรหมมาแล้วจ้า ทุ่งปี๋สันป่าตองแม่วาง โอ้ แม่สุทัศน์ ช่วงนี้ว่างได้ฟังตึงวันตึงวันเจ้า เออ ก็ฟังติ๊กๆ อ๋อ โธ่ เออ ตุ๊ลุงก็ว่างอะ สาระ สาระพ่อง บันเทิงพ่อง เมื่อนั้น เจ้า ตุ๊ลุงก็เอาธรรมมาเตสน์พ่องอะ ธรรมตุ๊อุ้ย โอ้ เตสน์ธรรมก็ม่วนเนอะ เจ้า โลกธรรมแปดนี่นะเนาะ เจ้า ฟังไปยิ้มไป เจ้า สาธุนะเจ้า ขอบคุณเนอะ แม่สุทัศน์ ดีมูลนะ แม่เสี่ยว แม่เสี่ยว ปุ๊ดตุ๊ แม่เล้งหอมหัวโหลงอย่างเนี่ย เจริญปอน ฮัลโหล ฮัลโหล นมัสการเจ้า แม่นเหรอ แม่นแล้ว ก็เข้าใจ๋อู้ก่ะ ติดแล้วก็อะโหลแล้วก่ะ ยายพร ยายพร ร้องบัวแดงสันก๋ำแปงเจียงใหม่ เร่งเสียงให้หน่อย มันได้ยินดี เร่งก่ะ เร่งให้หน่อย ยายพร กิ๋นข้าวละ เฮ้ย ไปกิ๋นยังเตื่อมันเจ๊าอยู่นี่ อัน ตื่นเจ๊าละก่ะ นอน นอนนะที ยังคุมโปงอยู่นี่ นั่นแหละ มันเจ๊าแบบมันมืดอยู่ นี่เพลง ฟังเพลงเจ๊าเหรอ เปิดให้ฟังแล้วเหรอ ตื่นเถิดยายพร เจ๊าอะ ฟังไป วิทยุดับแบบอะ ถึงว่าถ่านมันเคลื่อน โอ้ย ซื้อถ่านใหม่ก่ะ แปลงเดี๋ยวดู เจ๊แปลงเนาะ กุ่มเป๋นเดือนป่ะเนี่ย แปลง เฮ้ย มันเคลื่อนแล้วมัน อ๋อ มันไหลเนาะ เคลื่อน มันเคลื่อนไหล คือฮ้อน คือฮ้อนก่อนนะ อันวิทยุอะ สี่ก่อนนะเนาะ ปอนปูดอะ ก่อนนี่ถ่านไฟฉายกาอันแปะนี่นะ มันถอดบ้องออกได้เนาะ ถอดออก จุดบ่ปูดแล้วก็ซื้อกำสองก่อน แล้วก็อันเก่าสองก่อน เจ้าของร้านว่าเปลี่ยนเป๋นกำหมดเลย เนี่ย มันอดเนี่ย เฮาก็มีสตางค์อะเมื่อก่อนก็ เปลี่ยนกำก่อนอะ เอาสาม โอ้ อันนี้มีสามสี่ก่อน จะมาเปลี่ยนกำก่อนกั๋นแล้ว ก็ไปขีดจิอันลำเลย ยายพรก็ ฮะ ฟังเกิน มีกี่ก่อน สามก่อนนี่ มีสามอะ ใช่ค่ะ ซื้อของกา เงินเดือนโตก็มีอะ เงินเดือนโตก็มีอะ 800 ก็ไม่ใช่กะ สละไว้กะ กิ๋นพองตานพองกะ ยายพร เดี๋ยวนี้มัน ถามว่า นี่ถาม มีแต่วิทยุอะ อ๋อ มีวิทยุอะ ตี้กะ เต็กอันโทรศัพท์อินเทอร์เน็ตแล้ว คนตี้เปิ้นโทรหาก็บ่เข้าได้ แลงเปิ้นเอาก่อนมาเน่อ ที่มันเคยเต็กนี่ละ มันไหลแล้ว มัน ไหลมา รู้ใจ๊สไลด์กั๋นนี่ อยู่วันเน็ตจั้น นี่ใจ๊คลื่นนี่ เอา นี่นะ คลื่นนัก คลื่นมันมี แต่ฟังคลื่นไหน ฟังคลื่นไหนเดี๋ยวเนี่ย ฟังคลื่นหัวใจ๋นี่ไง 104 อ๋อ 104 อะ แน่นอนกะ ยายพรนะ เบิดแลงก็ว่าก่อนเนี่ย เบิดเกียมไว้เน่อ เดี๋ยวนี้มันใส่มันแน่นนะ เกรงใจ๋มันเนาะ เจ้า อ้าว ตะอี้ก่อนเน่อ ยายพรเน่อ กิ๋นข้าวหลายๆ เน่อ เจ้า มัม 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 เจ้า ยินดี ยินดี ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ เจริญปอน ไหว้สาครับ ตางใดจ๊ะฮะ ปอ บ่ออก เบลครับ ไอ้เบล ไอ้เบล น้องเบลเนาะ ครับ วันนี้ไอ้กะเสียงมันแปลกๆ ไอ้กะเสียงมันบ่ใส นั่นกะ อันโยมพิสมัยว่าเสียงมันแตกๆ นะเฮา อันนี้ก็ น่ะ มิกตุ๊ลุงก็ต๋ามปกตินั่นนะ เสียงมัน เสียงมันแตกๆ ทุ้ม ๆ เอ๊ะ ก่อนจะคุยอย่างว่านี่มิกนี่นะ บ่หรอก ผมเกี่ยวกับเสียงตุ๊ลุง เปิดตี้วิทยุ อ๋อ ตางสถานี เดี๋ยวโยมพิสมัยเปิ้นจะประสานงาน เพราะว่าวันนี้ตุ๊ ได้ฟังเนาะ ฟังกั๋นไป จับใจ๋ความได้ก็ดีอะเนาะ ครับ ครับ ไหว้สาครับ โอ้ ขอบคุณน้องเบลเน่อ ครับ น้องเบลนักร้องผู้สื่อข่าวในประจ๋ำคืนเฮา เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง แม่ปานี เสียงเป๋นจะหื้อพอง เสียงแปลกๆ ฮะ เสียงแปลกๆ เจ้า เสียงดีเหรอ ของตุ๊ลุงก็ดีจ้ะ ของเจ้าเลยก็ดีอะ โห มานี่เสียงมาจะดีเหรอ ของเจ้านี่อันได้อยู่อะ มาเอาไปพัฒนาตรงนั้นน่ะ อ๋อ ดีกะ ก็อ่ะ ตุ๊ลุง ฮะ เดี๋ยวก็ ของตุ๊ลุงอะ เสียงดีอยู่ อันนี้มันถานีเฮาปู้นโด อันวัดพระบาทอุดมบ่เหรอ มันคนละตี้ มันจะคลื่นเดียวกั๋น มันน่าจะเป๋น ต๋าขึ้นมาเนาะ แต่ก็ฝายหินแต่อาจจะมีนิดหน่อยนะ เจ้า เจ้า อัน ฮะ เบิดนี่อัน เณรลักษณ์ก็ค่อยมาเนี่ย มากะ มากะ เบิดอะ โธ่ มากะ ค่ะ เบา อัน เบาตุ๊ลุงไปจะนักกันเนาะ โอ้ โธ่ แต๊ๆ ก่า แบ่งเบาภาระแต๊ๆ อะ โธ่ เจ้า มันมาเจ้าเด้อ นี่คือมันมาเจ้าทำนะ รถหายากเลยเด้อวะ วางแล้วนะ ดูตุ๊ลุงขนาดอัน เจ้ากูแลง เจ้ากูแลงอะ แต่แบ่งรับแบ่งสู้นะ ตุ๊ลุงก็แบ่งรับแบ่งสู้ สนองงานครูบาอาจ๋ารย์ มีเปิ้นงอมก็เอาละเนาะ มีกำอู้กำจ๋านักก็เตรียมทำไป เจ้า โอ้ รถปอมาฮับแล้ว ก๋ำลังใจ๋ สาธุ ก็เรียกว่าหมาเห่าเนี่ยนะ ผู้จ้วยมาฮับแล้ว ต้องไปสวดมนต์อยู่นะ เจริญปอน ครับ นมัสการครับตุ๊ลุง อ้าว ไอ้พงษ์ ไอ้พงษ์ บ้านแซมมาแล้วเนาะ ฝ่ายแดง ครับ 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 อีก เสียง ยังเนาะตุ๊ลุง เสียงตุ๊ลุงมันทุ้มได้ นั่นน่ะ ครับ แปลกหยังสักอย่าง เสียงตุ๊ลุงมันทุ้ม อ๋อ เสียงทุ้มไปหน่อยเนาะ ครับ เสียงทุ้มไป เสียงหยังครับ แต่ฟังได้ครับ ฟังได้เนาะ ฟังได้ครับ โอ้ อีกอะ วันนี้จะไปตางใดตุ๊ลุง ก็อัน งานเข้ากรรมเนี่ยก่ะ วันนี้นะ ครับ ไปสงเคราะห์งานเข้ากรรม แล้ววันตี้ 6 อะ วันติ๊ดนี่ก่ะ อ๋อ วันตี้ 6 ไปจ้วยเปิ้นแป๋งเตาเผาเตาเอาอย่างเอี้ยก่ะ แป๋งหนตาง เฮามีส่วนร่วมได้ก็ดีละ อัน ครับผม เพราะว่าก็เปิ้นยังใจ๊บริการ เฮาก็เอารถมาน่ะ ราชรถมาเกย ครับผม กราบไหว้สาเน่อ โอ้ ขอบคุณเน่อ สาธุ สาธุ ครับผม กั๋นไปตางใดก็ต๋ามนะ มันจะว่าอู้ โอดโตนะ กั๋นอู้ไปก็เดี๋ยวก็เฮามาขี่เสิร์ฟไม้ เอาคนนั้นมาก็เอาเปิ้นอู้ อันนี้เปิ้นมาอู้ก็เดี๋ยว อาจ๋ารย์ส่งคนมาละ อันตุ๊ลุง ท่านอาจ๋ารย์บอกว่า ขอนิมนต์ตุ๊ลุงอู้อะ ไอ้เนี่ย ไหว้สาครับ มาแล้ว มาแล้ว ไหว้สาครับ หลวงพ่อมานิด แม่น ก็มีคนโทรว่า ตุ๊ลุงก็โทรว่าจะได้ แม่เขาถ้าฟังอยู่อะ ไอ้อะ ปุ้นน่ะ ตังแม่เพิ่นเงินสันดอกคำใต้สันทรายปุ้นน่ะ อ๋อ โทรมาเอาว่า โอ้ ก็ว่าจะเว้นว่าคือศรัทธาเปิ้นนี่เนาะ ก็มันในเมื่อขอมาก็โทรก็ได้ โทรอู้ตุ๊ลุงเหียน้อยเนาะ อ่ะกะ เปิ้น อันก่อนอื่นตี 1 ตี 2 ปลายนี่ก็ต้องขอบคุณท่านอาจารย์พระครูสมุห์วิสุวัฒน์เนาะ ตี้เอาใจ๋คนเฒ่า เพลงเลย ฟังเพลง เปิดเพลงบ่าเก่าเป๋นชั่วโมง ผม ไอ้แม่ก็ ฮะ ผมชอบเพลงเนี่ย พี่ยังไม่แก่หรอกน้องเอ๋ย คือทำหื้อคนเฒ่าตี้เปิ้นหลับจืดแล้วตื่นแล้วเปิ้นบ่ง่อม อีแม่บ่ง่อม ไอ้แม่ง่อมอยู่เลยเนาะ อีป้อก็บ่ง่อม ตุ๊เจ้าตี้ฟังตวยก็บ่ง่อม ถ้าเป๋นมวยเป๋นจั่งซอนี่นะ ตุ๊ลุงยองตึงสามเณรลักษณ์เนี่ย ถูกคู่ ถูกคู่ ถูกคู่เลยเนาะ ถูกคู่ จั่งซอว่าต้องกันได้ เอาลง นักมวยก็คู่เอก เอาหลวงพ่อมานิดเป๋นปอตัดสิน เป๋นกรรมการ คู่เอก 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 วันเสาร์ทั้งหมดนี่เนาะ ครับ วันนี้วันศุกร์แหละ ศุกร์อะ ศุกร์อะ วันศุกร์ วันศุกร์กับวันฮือนี่มันได้มา เมื่อแลงมา วันเจ้าไอ้เนาะ เอาแม่นน่ะ มากับ คู่เอกวันศุกร์ แต่มันคู่เอกวันเสาร์หรอกเนาะ อันนี้ก็คู่เอก ก๋านเตศน์ก๋านเนี่ยก็ โอ้ มันเข้ากั๋นดีได้ จังหวะคนสับ คนนั่งฟัง ญาติโยมตังหลายฟังก็ชอบเนาะ ทุกอย่างมันเป๋นไปต๋ามตี้เฮาได้ทำบุญร่วมกั๋น อย่างตุ๊ลุงว่าทำบุญร่วมกั๋น ได้ปะกั๋นเนาะ ได้มาหากั๋นในตางตี้ดี เป๋นกุศลบุญเนาะ ตุ๊ลุงเนาะ ครับ แม่นอะ ถ้าเอาจองกรรมจองเวรก็เป๋นอกุศล แต่กะ เป๋นบาป พอเตวทัตนั่นกั๋นเนาะ เฮาจะไปเอาเตวทัตลุพระพุทธเจ้าดินยุ่งเน่อ หมู่เฮาศรัทธาญาติโยมตังหลาย ขอบคุณตี้ฮับโทรศัพท์ ขอบคุณท่านอาจารย์พระครูสมภพวิทยาวัฒน์เน่อ สาธุ โอ้ ไหว้สาครับ หลวงพ่อมานิษฐาวโรนะ โอ้ ก็เดี๋ยวก่อนเน่อ ลืมแต่กั๋นนะ ลืมประกาศ อันนี้มันประกาศได้แล้วนะ อันคือวัดห้วยพระเจ้าอะ เปิ้นจะมียกยอดฉัตรเน่อ ห้วยพระเจ้า เนี่ย ไปตางบ้านแม่เดือนเพ็ญเขาเนี่ยนะ เปิ้นจะมียกยอดฉัตร นี่กะ แต่ตี้วัดห้วยพระเจ้านะ วิหารฉัพพรรณรังสี วันตี้ 6 เน่อ อันนี้แม่บัวผิน เปิ้นฝากประกาศมานะ วันตี้ 6 เน่อ วันติ๊ดเนี่ยนะ เปิ้นจะมีก๋านทำบุญยกยอดฉัตร ยกยอดฟ้า ตี้ วิหารฉัพพรรณรังสี อารามห้วยพระเจ้า เจริญปอน ไหว้สาเจ้า อ้อ แม่สมผัส แม่สมผัส แม่ย้อยสันทรายเนาะ เจ้า โอ้ กดตั้งแม่สายแรกนะ มาติดบ่าเดี่ยวอะเนี่ย แม่ย้อยสันทราย เจ้า เจ้าก็ฟังอยู่เน่อ แต่ก็บ่โทรบ่ตันสักกำ ได้ ตอนบ่ายแต่เจ๊า เออ เปิ้นก็โทรมาเหมือนกั๋น เปิ้นก็โทรมาแถม ติดต๋ามเสมอเจ้า โอ้ ฟังทุกวัน ขอบคุณ ฮะ ลุงเตศน์ธรรมกำเมืองกำม่วนม่วน เออ นั่นกะ ธรรมโลกธรรมแปด ธรรมตุ๊อุ้ยเฮานี่กะ เจ้า ตุ๊ป้อเนาะ เจ้า หลวงพ่อบุญปัน วัดแม่โป่ง แต่สอบมาแถมอยู่ มีหลายอยู่โต ธรรมบรรยายก็มี หลวงพ่อเปิ้นส่งมาหื้อติ๊กๆ ก็ เจ้า ม่วนดี ตุ๊ลุงเตศน์ได้ดีมากๆ เลย โอ้ย สาธุ เจ้า โอ้ ขอบคุณหลายๆ เจ้า เออ ต๋ามนี้เน่อ สาธุเน่อ เจ้า แม่สมผัส แม่ย้อยสันทราย ก๋ำลังใจ๋นะเจ้า โอ้ ขอบคุณ ขอบคุณ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่พานนะ บ่ใจ้กะ แม่หยัง แม่แดงเจ้า โอ้ แม่แดงเจ้า แม่แดง แม่แดง รัตนา นะ ดอกตะล่อม เจ้า เดี๋ยวก่อน สมองมันหับแตน ว่าเสียง เอ๊ะ ใผจ้าอะ ดอกตะล่อม ไปกาดอยู่ก้าวันเนี่ย เจ้า กาดตึงวันอะ ฟังเจ้าละ กาดนี่ไปตึงวัน เจ้า ขายข้าวสุก ขายข้าวสาร เจ้า เนาะ ขายจิ๊นทอด เจ้า ไหว้สา เจ้า ไหว้สาเนี่ยเจ้า ขอบคุณ ฟังอยู่เน่อ เออ ขอบคุณแม่รัตนาเน่อ แม่แดงนะ ดอก เจ้า ตะล่อม นี่เปิ้นปิ้นแม่ก้านะ ขายข้าวสุก เจ้าแปงกิโลนึงเต้าเอ้ย 30 ตะกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ก็คุ้นๆ นะ เสียงตางใดนะฮะ เสียงตางใดอ่ะ ฮะ ต้นเปา เออ แต่แม่อาลี แม่อาลีแต่ เจ้า ต้นเปา โต้ ทีมงานธรรมะคลายเครียดเหรอ เจ้า ของอันโยมพิสมัย ฟังเจ้าแล้วก็แม่อาลีอะ ต้นเปา เจ้า หลับๆ ตื่นๆ ฟังเนี่ยนะ เออ มันเนี่ยนะ มันทำความลับโด ตอนนี้ เจ้า หลับไปพอง ก็ตื่นมาก็ฟังฮะกะ ฟังมาตอนแรกเนี่ย ตื่นกลางแล้วค่อยหลับไปเนี่ย อ๋อ ฟัง เจ้า ไต เป๋นหยังเนาะ แลงเปิ้นก็ฟังแถม ขอบคุณเน่อแม่ เปิ้นก็ฟัง แม่ เจ้า เออ ขอบคุณแม่อาลีนักๆ เน่อ เจ้า เณรฮักเปิ้นก็อู้ม่วนนะ โอ้ ม่วนกะ เข้า กั๋นนี่ เข้าขากั๋นนี่ อย่างหลวงพ่อมณิษฐ์ว่านั่นกะ จังต่อถูกกู้อ่ะ เออ เอาหลวงพ่อมณิษฐ์เป๋นกรรมการแยกนะ ขอบคุณแม่อาลีนักๆ เน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า ดีใจ๋ ดีใจ๋ เปิ้นโทรมาก็ดีใจ๋ แต่ว่าเปิ้นโทรบ่แต้นก็บ่เป๋นหยังเน่อ พูกก็มาอยู่ เจริญปอน ไหว้สาเจ้า เออ อันนี้แม่ยีนนะ แม่พันธุ์บางกอก ฮะ เออ แม่หยัง แม่พันธุ์ แม่พันธุ์บางกอก โอ้ แม่พันธุ์เนาะ เออ แม่พันธุ์ โอ้ โห จะเจ็ดเดี๋ยวนะจ๊ะ แม่นะครับ เราโทรบ่อย โอ้ นั่นกะ เออ นั่นกะ แม่พันธุ์บ้านกอก เออ ตี้บ้านใก้เฮือนเคียงแฮมนะ วัดจ้างก้ำก็ 29 30 31 เน่อ ตี้นึ่ง เปิ้นตั้งธรรมโลงนะ มหาประสิทธิ์เน่อ ไปกิ๋นไปตานด้วยกั๋น เออ จ้างก้ำอะ จ้างก้ำ จ้างก้ำ อันแม่พันธุ์ฟัง แม่พันธุ์ฟังเจ้าละกะ เออ เออ ดีกะ อันแม่จันทร์ศรีนั่นเปิ้นอันโทรมาสักเติมก่อน เปิ้นจั่งโทรนะกะ เออ แม่จันทร์ศรีนั่น เป๋นนักร้องบ่ สบายครับ นั่นน่ะ อ๋อ คือเปิ้นไปอยู่พระบาทพุ้นเนาะ เออ อันกะ เออ ปี้ว่าเดี๋ยวนี้อาจ๋ารย์มหาสมพงษ์มาเป๋นตุ๊ลุงหั้นละเนาะ เออ เออ มาแล้ว มาซ้ำ มา นี่แหละ แป้งแล้ว เออ อันนี้สันก๋ำแปงมาเนี่ยเนาะ อันนี้บ้านกอกนะปี้เนาะ อันนี้ตุ๊ปี้ตุ๊ลุง อ๋อ เอ สันก๋ำแปง บ้านกอกก็มี ศรัทธาพิมลนี่ เออ ศรัทธาพิมล รองเจ้าคณะอำเภอ แต่กะ เกยเปิ้นดีอะ ปี้น้องบ้านกอก อ๋อ ก็มีรถมีลาง ไปทำบุญทำนี่ก็เตรียมคุณเมย วันนั้นน่ะ มันกับรถเนี่ย แม่เอ้ย เฮาจะไปไหนวะ ผ้าไปฮอมอันลุงเม่ง ก็บ่ได้ไป ก็บ่มีรถน่ะเนาะ แล้วตีนปุ๊ดน่ะ เออ อยู่บุญดอยนี่ก็ ตุ๊ลุงก็สำนักเนาะ ของละอ่อนไปสูงก็มันก็หายากเข้าไปเยียะก๋านกั๋น เออ มันขับผู้เดียวได้ไผ บ่ตุงก่อนขับไปหกล้อนะ อีกอะเนาะ เจ้า ขอบคุณเนาะ สาธุ ฟังทุกวัน เออ โอ้ ดีใจ๋ ดีใจ๋ ปี้น้องบ้านกอกโทรมา เอา แถมสายสุดท้าย เอา โยม สายตี้ 21 จะเป๋นใคร แลบึดฟังแถมเน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ก๋ำลังตื่นนี่ อ๋อ แม่อมรนะ เอ๊ะ เจ้าโฮม แม่ต๋า อ๋อ แม่ต๋า แม่ต๋า แม่ต๋าใน เออ หลับแต่ละว่าวันนี้ ดีก่ะ แม่ต๋าใน ก๋ำลังใจ๋เน่อตุ๊ลุง ขอบคุณนะแม่เน่อ สาธุ ไหว้สา ตุ๊ลุงขออนุญาตยกหูก่อนเน่อ จบเวลาปอดี แลงบึดมาฟังกั๋นแถมเน่อ ศรัทธาเนาะ ตั้งอกตั้งใจ๋ละแม่ ทวนสาย สายแรกยายน้อยกาด